কোনো ব্যক্তি সজ্ঞানে স্বইচ্ছায় দুঃখী হতে চায় না। সবাই একটা জিনিস চায়, সেটার নাম সুখ, সেটার নাম শান্তি। ঠিক? আরেকটু জোরে। পৃথিবীর কোনো মানুষ অসম্মানী জীবন চায় না। সবাই চায় আপন আপন জায়গা থেকে একটু সম্মানে বাঁচি। প্রত্যেকটা পয়েন্ট একটু মনের কান দিয়ে শোনার পর একটু নোট করার চেষ্টা করবেন। আমরা কেউ দুঃখী হতে চাই না, সুখী হতে চাই? অসম্মানিত হতে চাই না, সম্মানিত হতে চাই? ঠিক না? এবার আপনি আপনার জানা মতে অন্যের জীবনের দিকে চোখপাত না করে নিজের জীবনকে একটু অ্যানালাইসিস করে দেখেন, এই পর্যন্ত আমরা যতটুক জীবন অতিবাহিত করেছি, কতটুক সম্মানে ছিলাম, কতটুক সুখে ছিলাম। টোটাল হিসাব টান দিলে আমরা কিন্তু কেউ সুখে নাই। কথা বলেন। কিন্তু এই পর্যন্ত যারা যেটাই করছি, সুখ পাওয়ার আশায় করেছি। কথা বলতে হবে, কথা বলতে হবে। সুখের তালাশে ছিলাম, সুখ কেউ পাইনি, কিন্তু ওইটাই করেছিলাম যেটাতে সুখ পাবো মনে হয়েছিল। অনেকে তো সুখ পাওয়ার জন্য প্রেম জগতেও ডুব দেয়, নির্দিষ্ট সময়ের পরে ছ্যাঁকা খাইয়া বাঁকা অইয়া যায়। আছে না, আছে না? মনোযোগ দিবেন। নিজে বাঁচলে বাপের নাম, এই একটা কথা। নিজের ভালো পাগলও বুঝে, এই দুইটা কথা চট্টগ্রামের সবচেয়ে বড় প্রচলিত কথা। নিজে বাঁচলে বাপের নাম, নিজের ভালো পাগলও বুঝে। এই দুইটা কথায় কেউ কখনো বিরোধিতা করতে পারবে না। এবার নিজের জীবনকে অ্যানালাইসিস করে দেখেন, up to bottom, ডাইনে টু বামে, সব দিকে আমরা সুখের আশাই করেছি, দুঃখটাই পেয়েছি, সম্মানের আশাই করেছি, অসম্মানটাই পেয়েছি, লাভের আশা করেছি, লসটাই পেয়েছি। টোটাল জীবনের অঙ্ক টান দিলে সবাই, পরকালের হিসাব বাদই দিলাম, দুনিয়াতে আমরা সবাই কিন্তু বাপ দেখায় সবাই আমরা হিরো। বাস্তবতা এটা। বউ কথা শুনে না, সমাজের সামনে বললে তো নাক কাটা। আমি শুধু এতটুকু বোঝাতে চাচ্ছি, আমাদের জীবনটা একদম সীমিত, অর্ধেক হায়াত কিন্তু শেষ। এক সময় মানুষ 60, 65, 70 বছর অতিবাহিত হওয়ার পর মৃত্যু হতো। ইদানিংকালে দেখা যায় 40, 45-এ সবাই চলে যাচ্ছে। আল্লাহর ওয়াস্তে সবার কাছে আমার অনুরোধ, যা গিয়েছে তো তা গিয়েছে, আর ফিরে আনার সুযোগ নেই। অন্তত আপনার হাতে যতটুকু বাকি সময় সামনে আছে, এটাকে একটু কাজে লাগাতে পারেন কিনা দেখেন না। জীবনে একটু ব্রেক লাগান না। নিজের মতো চলে তো দেখেছি, দিন শেষে কিচ্ছুই পাই নাই। আরে, যেই মা বাবা সন্তানদের ভবিষ্যৎ সাজাই দেওয়ার জন্য নিজেদের জীবন পর্যন্ত শেষ করে দিয়েছে, শেষ পর্যন্ত দেখা যায় সেই সন্তানরাই মা বাবার মুখে চুনকালি মেখে দেয়। এক সময় দেখা যায় এই সন্তানরাই মা বাবাকে কবরে জায়গা দিচ্ছে না, লাশটাকে ঘরের বাহিরে ফেলে রেখে টাকা সম্পত্তির ভাগবটোয়ারা করছে। একটু, একটু সজাগ, একটু সজাগ, একটু সজাগ হন প্লিজ। জীবনের গাড়িতে একটু ব্রেক লাগান, আপনি পারবেন। আপনার কাছে যতটুকু কঠিন মনে হচ্ছে, বিষয়টা তত কঠিন নয়, পারবেন আপনি, পারবেন। শুধু পারার জন্য কৌশলটা জানা থাকা লাগবে। সুবহানাল্লাহ বলেন, আরেকটু জোরে বলেন, আরেকটু জোরে বলেন। এবার বলেন, মানুষের জীবনের চাওয়ার মধ্যে একটা সুখ আছে না নাই? শান্তি আছে না নাই? সম্মান আছে না নাই? রিজিক আছে না নাই? শরীরের সুস্থতা আছে না নাই? ঘরের শান্তি আছে না নাই? পরিবারের সুখ আছে না নাই? অর্থনৈতিক সচ্ছলতা আছে না নাই? জ্ঞানের দরকার আছে না নাই? এবার ইমানদার ভাইয়েরা ইমানি আওয়াজটুকু লাগিয়ে বলেন, আপনার এই জীবনের, আমার এই জীবনের সমস্ত যা চাহিদা সব পূরণ করে দিতে পারেন কে? আরেকটু জোরে বলেন, কে? কাহিনী তো শেষ। যিনি পারেন ওনার সাথে সম্পর্কটা লাগাই ফেললেই। জোরসে কহো না ইয়ার সুবহানাল্লাহ। যিনি পারেন ওনার সাথে সম্পর্কটা লাগাই ফেললে তো আপনার সব চাহিদা পূরণ হয়ে যায়। এবার ভুলটা কে করলো, কারা করলো, কেমনে করলো? অন্যের দিকে আঙ্গুল না তুলে যদি নিজের দিকে তাকান, দেখবেন ভুলটা আমরাই করেছি। যেখানে সম্পর্ক লাগানোর সেখানে লাগাইনি, যেখানে ধোঁকা মিলেছে সেখানে সম্পর্ক লাগিয়েছি। যে স্মরণ করে তাকে স্মরণ করতে ভুলে গিয়েছি, আর যে 2 দিন পরে, 3 দিন পরে বেওয়াফাই করে তাদেরকে আমরা মনে রেখেছি। যে আমাকে বিনা চাওয়াতে অনেক কিছু দেয় তাকে আমরা স্মরণ করি নাই, আর যে স্বার্থ ছাড়া কিছুই বলে না, হ্যালো পর্যন্ত বলে না, তার জন্য আমরা অনেক কিছু করেছি। আমি এই কথা বলার মূল কারণ হচ্ছে, মাইকের আওয়াজ এই মুহূর্তে যতটুকু যাচ্ছে, নিজের ভালো তো আপনি নিজেরটা বুঝেন, অন্যের ভালোর কথা বাদ দেন, নিজেরটা তো নিজে বুঝেন। যদি নিজেরটা নিজে বুঝে থাকেন, তাহলে একটাই কথা বলবো, রবের সাথে অন্তর থেকে মহাব্বতের সম্পর্ক জোড়া লাগানো ছাড়া দ্বিতীয় কোনো উপায় কোনো বুদ্ধিমানের জন্য নাই। আপনার জন্য এই দুনিয়ার জগৎ শেষ জগৎ নয়। মনে রাখবেন, এই মানুষের জন্য দুনিয়ার জগৎ হচ্ছে সাময়িক জগৎ, কবরের জগৎ হচ্ছে, হাশরের জগৎ হচ্ছে অনন্তকালের জগৎ। যেহেতু আমাদের জন্য জীবন দুইটা, একটা দুনিয়ার জীবন, একটা পরকালীন জীবন, এই দুই জীবনেই আমাদেরকে শান্তি দিতে পারেন কে? ওনাকে লাগবে। এছাড়া দ্বিতীয় কোনো উপায় নাই, নাই, নাই। যতই যা কিছু বলেন, নাই। কে? জোরে বলতে হবে, কে? এবার আপনার মনের প্রশ্ন যে, যে গুনাহ করছি আমি, সম্পর্কটা লাগাবো তো লাগাবো কিভাবে? কারণ আমি যতই গুনাহ করেছি, রব থেকে দূরে সরে গিয়েছি। যুবক ভাইরা, আপনারা কি আমার কথা শুনতে পাচ্ছেন? একটু রিপ্লাই দিবেন আমাকে। আমাদের জীবনের সবচাইতে দুঃখের বড় কারণ কি জানেন? আমরা সুখদাতা থেকে দূরে সরে গেছি। পয়েন্ট একটু বুঝবেন। আমাদের জীবনের সবচাইতে অশান্তির মূল কারণ হচ্ছে আমরা সুখদাতা থেকে অনেক দূরে সরে গেছি। আর যারা সুখদাতার কাছে ছিল, তারা আগুনের মধ্যে পড়েও ইব্রাহিম নবীর মতো মুচকি মুচকি হাসতে জেনেছে। সুবহান। যারা সুখদাতার কাছে ছিল, তারা আইয়ুব নবীর মতো সারা শরীরে রোগ নিয়ে মুচকি মুচকি হাসি মুখের মধ্যে রেখেছে। যারা সুখদাতার কাছে ছিল, তারা নূহ আলাইহিস সালামের জীবনী থেকে পাওয়া যায়, প্লাবনের মধ্য থেকেও চিন্তামুক্ত থেকেছে। যারা সুখদাতার কাছে ছিল, তারা ইমাম হুসাইন কারবালার ময়দানের মধ্যে প্রশান্তি নিয়ে নামাজ আদায় করতে দাঁড়িয়ে গিয়েছে। এই সমস্ত বাস্তবতা এমন জিনিস, মানতে না চাইলেও এগুলা বাস্তব। কেন, আর কেন জোরে হন না? মানতে না চাইলেও বাস্তব। এবার আসেন, একটা কথা বলি। কিছু বাস্তবতা আছে, মেনে নেওয়াটাই বুদ্ধিমানের কাজ। যেমন আজরাইল এসে জান কবজ করে নিয়ে যাবে, কিন্তু বাস্তবতা কি? যতক্ষণ আপনার সাথে আজরাইলের মুলাকাত হবে না, ততক্ষণ আপনি জান্নাতের রাস্তায় যেতে পারবেন না। কারণ জান্নাতের রাস্তার শুরুটা, পথ উন্মোচন করে যে ফেরেশতা, তার নাম আজরাইল। আচ্ছা, এবার মন চাক না চাক, আজরাইলের দেখা পেতে হবে কি হবে না? একটু জোরে বলেন, হবে কি হবে না? ইচ্ছা করলেও সাক্ষাৎ করতে হবে, ইচ্ছা না করলেও সাক্ষাৎ করতে হবে। তাহলে বাধ্য হয়ে যেহেতু সাক্ষাৎ করতে হবে, আসেন না প্রেমের জগৎটাকে একটু শক্তি করি, যেন আজরাইলের সাথে সাক্ষাৎটা আমাদের জন্য ভয়ের কারণ না হয়, বরং আনন্দের কারণ হয়। যে দুই একজন আমাকে ভালোবাসেন এবং জীবনটাকে সাকসেস করতে চান, আমি আপনাদের উদ্দেশ্যে একটা ফর্মুলা বলার চেষ্টা করব। দুনিয়া জেলখানা। দুনিয়ার থেকে আসামি অ্যারেস্ট হয়ে কোথায় যাচ্ছে? জেলখানা। এখন জেলখানায় যে আছে, তার জন্য আনন্দ কি? ইস, আমি যদি জেলখানার থেকে ছাড়া পেয়ে যাই, মহা আনন্দ। আমি যেদিন জেলখানা থেকে মুক্তি পাবো, এদিনই আমার জন্য সবচাইতে বড় আনন্দ। কারণ এই জেলখানার বন্দী জীবন আর আমার কাছে ভালো। তাহলে দুনিয়ার কাছে একটা ঘর হচ্ছে জেলখানা। এই জেলখানা থেকে মুক্তিটা যেমন আনন্দদায়ক, রসুল বলছেন, এই দুনিয়া হচ্ছে মুমিনদের জন্য জেলখানা। পয়েন্টটা বুঝবেন, রসুলের হাদিস। রসুল বলছেন, এই দুনিয়া হচ্ছে আমার মুমিন উম্মতের জন্য জেলখানা। তো জেলখানা থেকে মুক্তি হওয়া তো আনন্দের বিষয়। তো দুনিয়ার থেকে মুক্তি হয়ে কোথায় যায়? বলে যে পরকালে। সেজন্য রসুল বলে, যারা মুমিন হবে তাদের জন্য এই দুনিয়ার থেকে চলে যাওয়া, মৃত্যুটা কষ্টদায়ক নয়, বরং আনন্দদায়ক হয়ে যায়। বলেন সুবহান। কারণ তারা তাদের রবের কাছে যাচ্ছে, যেখানে যাওয়ার কথা ছিল। তারা তাদের রবের দিকে যাচ্ছে, যেখান থেকে তারা এসেছে। আজকে একটা কথা মনে রাখবেন, ইসলামকে যদি আমরা বুঝার মতো বুঝতে পারি, নেওয়ার মতো নিতে জানি, মানার মতো মানতে পারি, পরকালীন লাভ তো আমাদের হবেই হবে, দুনিয়াতেও মহা লাভ আমাদের জন্য এই ইসলামের ভিতরে আছে। মার ফেডত আইবার আগে আঁই উদ্দা অনে আঁরা বেগ্গুন আছিলাম দে বাবার ফিডুত। যারাত্তুন এজু বাইচ্চা ন, তোঁয়ার ফোয়া তোঁয়ার ফিডুত আছে, চাইয়ো। ঘুম টুম যাইতে এক্কান আরাম গরি ঘুম যাইয়ো। মার ফেডত আইবার আগে হন্ডে? বাফর? বাফর ফিডুত আইবার আগে আঁরা বেগ্গুন আছিলাম দে এক্কান জগৎ, ইয়ানর নাম অইলদে রুহ জগৎ। এক্কান আওয়াজ দি হন চা হন্ডে? তইলে আঁরার আ শুরু অই গিয়ে দে হত্তুন? এবার আঁই হইর, শুধু অনারা মিলাইবেন। রুহ জগতত্তুন বাফর ফিড। বাফর ফিডত্তুন আল্লার হুকুমে মার ফেড। মার ফেডত্তুন আল্লাহ যতদিন চাইয়ে এতদিন আছিলাম, আল্লায় হদ্দে এত্তুন বাইর অই যা, আঁরা আইস্যি দে দুনিয়াত। দুনিয়াত মইধ্যে আল্লাহ যতদিন চায় এতদিন থাইক্কুম, আল্লাহ হইবো দে দুনিয়াত্তুন বাইর অ, আঁরা যাইয়ুম দে হবরত। হবরত্তুন আল্লাহ যতদিন মন চায় রাইবো, তারপর হইবো দে হবরত্তুন বাইর অ, যাইয়ুম দে হন্ডে? হাশরত। হাশরত্তুন আল্লাহ যেত্তে হইবো যা, তো যাইয়ুম দে জান্নাতত। এক্কানা জোরে হন না বাজি। জান্নাতর ফরে অনর জানা মতে আর কিছু আছে না? তাইলে আঁরার গাড়ির শেষ স্টেশনর নাম কি? জান্নাত ইন কিন্তু আঁরার দাদার বাড়ি। ইতারা যেনগরি আঁর মিক্কা চাই থাকে, আঁই এলিয়ন, ইতারা অইলদে নাসার বিজ্ঞানী। আঁরা গবেষণা গরেদ্দে। আর হদুনে চিন্তা গরে, হদ্দে ইবা কি ভিডিও দেইক্কে দে ইবা বরাবর আছে না নাকি এনে চিন্তা গরে। হ্যাঁ। ইন ফরেদ্দে কেন গইত্তাম, আল্লার দিয়া নিয়ামত ইন। আরেক্কে হন্ডে যাইদ্দে। আচ্ছা, শুধু না বুঝির, আঁত্তুন হষ্ট। আচ্ছা, তো বাজে। জান্নাত ইয়ান বেগ্গুনর চাওয়া হন্ডে যন, জান্নাত ন? ইন এক ঘরর হতা হইতে বাইরে ন হইয়ো। আঁরা বেগ্গুনর চাওয়া হন্ডে যন, জান্নাত ন? জান্নাত ইয়ান অইলদে অনর উদ্দা আঁরার হকর বাড়ি। ইয়ান আঁরার দাদার বাড়ি, ইয়ান আঁরার নানার বাড়ি। এবার আঁরা শুরু হন হযরত আদম। আদম আলাইহিস সালামর বাড়ি হন্ডে আছিল? তইলে দাদার বাড়ি। এবার আঁরার মা হন? ইন হর, অন্য ন হর। আর এক্কানা জোরে হন, আঁরার মা হন? তো মার বাড়ি হন্ডে? জান্নাতত। মার বাড়ি হন্ডে? তো আঁরার নানার বাড়ি হন্ডে? তাইলে দাদার বাড়িও জান্নাত, নানার বাড়িও জান্নাত। তাইলে এন্ডে বুতরে আঁরার এক্কান হক আছে না নাই? আরো জোরে হন, এন্ডে আঁরার হক আছে না নাই? এরপরও যদি আঁরা জাহান্নামত যাই, হোয়ালর দোষ বুঝিবেন আজি। এই জান্নাতত যাইবার লাই আল্লায় আঁরার লাই দুইয়ান শর্ত দিয়ে বাজান। হওয়ান? আঁই ঠান্ডা ঠান্ডাই হইর, অনারা বিষয়ত মিতে আঁই আর। হওয়ান দি? এক্কান অইলদে ঈমান, আর এক্কানর নাম আমল। ও এক্কানা মনোযোগ দিয়ুন। এক্কানর নাম ঈমান, এক্কানর নাম। আল্লায় হদ্দে বান্দারে, তুই যদি জান্নাত চস, তোত্তুন দুইয়ান ফরম আনন ফরিবো। আল্লাহ কিয়র ফরম? হদ্দে এক্কান ঈমানর ফরম, এক্কান আমলর ফরম। এবার আঁই অনারারে হইয়ুম, অনারা উনি উনি হইবেন দে, ইয়ান ঈমান নাকি আমল, অনারা হইবেন দে। নামাজ, নামাজ, হজ, যাকাত, রোজা, জিকির, আজকার, দ্বীন, দান, সদকা, আল্লাহর প্রেম, আল্লাহর প্রেম, আল্লাহর প্রেম, আল্লাহর ভয়, আল্লাহর বিশ্বাস, নবীর প্রেম, নবীর বিশ্বাস, ফেরেশতার বিশ্বাস, পরকালের বিশ্বাস, আখেরাতের বিশ্বাস, জান্নাতের বিশ্বাস, জাহান্নামের বিশ্বাস, তকদিরের বিশ্বাস, ইন অইলদে ঈমান। ঈমানর সাবজেক্ট আলাদা, আমলর সাবজেক্ট। ফাঁচ ওয়াক্ত নামাজ, ফাঁচ ওয়াক্ত নামাজ, রিজিকের মালিক, ইয়ান অইলদে ঈমান। এবার একবারে শর্টকাট হইলে অনারা বুঝিবেন, ঈমান উদ্দা আমল হারে হয়। আঁই এক্কান প্রশ্ন গইত্তুম, যাত্তুন যিন মন চায় উত্তর দিবেন। অ ভাই, হায়াতর মালিক হন? এদিন নাম থাইকতে অনে আল্লাহর নাম কা হইলেন? ইয়ানর নাম ঈমান। এদিন নাম থাইকতে অনে নাম ইয়ান কা হইলেন? যে বিশ্বাসে হইয়ন ইয়ানর নাম ঈমান। আর অনে আল্লাহ হইয়ন না ন হন? হনর উগ্গো সওয়াব অইয়ে না? আঁরা উন্নি দি উননর উগ্গো সওয়াব অইয়ে না? ইবার নাম আমল। তাইলে ঈমান হন্ডে থাহে? জাগা চিন্নুন, জাগা চিন্নুন ও ভাই। ইন বুঝি ফেলাইলে অনরার আর কেউ ঈমান চুরি গরিত ফাইত্তো ন। জান্নাতত যাইবার লাই ফরম হউয়ান লাইবো? এক্কানর নাম ইমান, এক্কানর নাম, আরেক্কানর নাম। এবার ইমানর সাবজেক্ট কি কি মোটামুটি বুঝি ফেলাই, আমলর সাবজেক্ট কি কি এনো মোটামুটি বুঝি ফেলাই। ইমানর লয় সম্পর্ক অইলদে এন্ডে। ঠিক আছে না বাজি? এবার আমলর লয় সম্পর্ক হন্ডে, ইয়ান এক্কানা খিয়াল গরন। দুই হাঁদর মিদি দুয়া ফেরেস্তা আছে না? ইন আঁরার কি লেহে দে? আমল, আমল। ইন আঁরার কি লেহে দে? ইন তাহে দে হন্ডে? তার মানে আমলর বাড়ি অইলদে হাঁদত, ইমানর বাড়ি অইলদে মনত। আবার ইমানর বাড়ি হন্ডে? আর আমলর বাড়ি? ফরম হউয়ান, জাগা হউয়ান? এবার আল্লাহর কুদরত চন। অনে আছন দে দুনিয়াত, যাইবেন দে জান্নাত, জান্নাত উদ্দো দুনিয়ার মাঝখানে অনর ফরীক্ষাও দুইয়ান। এক্কানর নাম হবরর ফরীক্ষা, এক্কানর নাম হাশরর ফরীক্ষা। এলা হনো তিন্নান ফরীক্ষা নাই? হউয়ান? জোরে হন ফরিবো, হউয়ান? এবার হন, মাইনষে কি হর, উইতে কি হর, ইয়ান চঅনর দরহার নাকি নিজর লাকিস নিজত্তুন গোছানোর দরহার? নিজে বাঁচিলে, আচ্ছা, আর এক্কানা জোরে হন, নিজে বাঁচিলে। কারণ আঁত্তুন বাঁচন ফরিবো দে আগে। কু আনফুসাকুম, আগে নিজে বাঁচো, তারপরে ফররে বাঁচাইবার চেষ্টা গরো। ইয়ান এই আল্লাহর ফরমান, ডঁর গরি হন, সুবহান। এক্কানর নাম ইমান। দুনুয়ান লাইবো না? হইজ্জ তো আঁরা বউত গইজ্জি। চাই আজিয়া নিজর বিচার এক্কানা নিজে গরি। জান্নাতত যাইবার লাই কি গুনাহ বেশি দরহার না সওয়াব বেশি দরহার? আর গুনাহ বেশি অইলে হন্ডে যাইবো দে? ঠিক আছে না? আঁই মোকাররম বাড়ির জীবনত, আঁর জীবন সম্পর্কে আঁই জানি, অনর জীবন সম্পর্কে অনে জানন। মাইনষর হিসাব বাদ দন, নিজরগান নিজে হন চাও বাজি। আঁই মোকাররম বাড়ির জীবনত সওয়াবত্তুন এক্কানা গুনাহ বেশি মনে অয়। আঁর মতো গুনাগার হন হন আছন, এক্কানা আত তুলন চাই। মাশাআল্লাহ। এনে জান্নাতি ইবা হুন রে। আছে না? আছে না? ফুরা ইসলাম মানরে যদি বুঝি হইজ্জা গরিবার টাইম নাই। মৌলার লয় ফেম গইত্তে গইত্তে জীবন যাইবো গই। সুবহানাল্লাহ ন হঅর? বাতাস বয় দে বাতাস। হবর নাই। কিন্তু মাঝে মধ্যে যেত্তে জোর উগ্গা বাতাস, উগ্গা আওয়াজ অয়, শুঁ উগ্গা আওয়াজ অয় না? কেনগরি বুঝাইতাম আঁই? আত্তানর ইল্লে গরিয়েরে যেত্তে হানত লাগাইবে। লাগাও। উগ্গা শুঁ আওয়াজ অর না চঅ। এবার আত ইয়ান ইল্লে ইল্লে গইল্লে শুঁ ইবা ঘুরে চঅ। অর না? অর না? কি রে বা? আওয়াজ তো নাই বাতাসর, ইন হত্তুন? হায়, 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 হায়। এই শুঁ শুঁ আওয়াজ যিবে, ইবার লয় বড় সম্পর্ক আছে বদ্দা। হায়, হায়। তাহলে দিল খুলি হতা হইদ্দি, গোস্সা অইলে অগো গাইল দিলে ফরে দিও। আর নাই গাইল দিলে মানা ন গরি, বদনাম গরিলে মানা ন গরি, কিয়া হইতারে নিতে জানি উনি গাইল দিয়েরে বদনাম গরি আর গুনাহ অইল দে, ইতে তো বড় বন্ধু আর আছে না বাজে, তাহলে ইতারে গাইল। ফাইলে ইতারে 10 টিয়া তো দিম দে। এই যে সাহা, বদনাম গরিস। আচ্ছা, এনে একটা হক কথা আছে, পৃথিবীর মধ্যে আঁরার নবীর নান আর কেউ আছে না? বিধর্মী অক্কলে পর্যন্ত ইবারে সম্মান গইজ্জে দে না? এই নবীর নাম হত বদনাম গইজ্জে দে না মানুষ? তে যে বদনামত্তুন নবী পর্যন্ত রেহাই ন ফায়, নাই উদ্দ নহন মূলর খেত। আরো জোরে হঅ না বাজি। কিন্তু এক্কান হতা মনে রাইবে, অনর ছোড ভাই আজি এক্কান হতা হই। যতক্ষণ বদনামি ন অইবে, এতক্ষণ সুনামি ন অইবে। যতক্ষণ অপমানি ন অইবে, এতক্ষণ সম্মানি ন অইবে। যত সইবা, তত ফাইবে। আল্লাহর মিক্কা চাইয়েরে সই যঅ আর মাফ গরি যঅ। ওয়া তুইজ্জু মান তাশা, ওয়া তুযিল্লু মান তাশা। আল্লায় অনরে ইজ্জত এন ভাবে দিবো দে অনে কল্পনা গরিত ফাইত্তান ন। সুবহান। শুধু ইয়ান আর এক্কান চুপ গরি ফেলে, ওই ইয়ান ন হইয়ো, এ কি হলি দি? কি হইবেন হইতারো না, তুই আঁরে হইয়ে তোর নান মন ভালা অইয়ে নি ইয়ান হঅ আগে, গাইল দিয়েরে মন শান্তি অইয়ে না, ন অইলে আরো দে। মাতো না, মাতো না, মাতো না। গরম অন যাইবো না? চিল্লন যাইবো না? নাকি যুবক ফক্করর নান হইবে? গাছর ফিছদি আয়। তোরত্তুন সাহস তাইলে সাম্মদি আয়। ইন হন যাইবো না? জোরে হন না, হন যাইবো না? ফেসবুকর মধ্যে কেউ লেহালেহি গইল্লে, এত কি গরিবো হইতারো নি? কমেন্ট বক্সত যাইয়েরে লাভ রিয়েক্ট দিবে। ইতে হইবো দে কি রে? হন্ডা এংরি দিয়ে ভিতরে লাভ রিয়েক্ট ভুল অই দিয়ে ফাল্লা, তো ইতা অনরা লেইবো। ভুল করে লাভ রিয়েক্ট দিয়েছেন মনে হয়। আপনি হবেন না, স্বইচ্ছায় সজ্ঞানে সুস্থ মস্তিষ্কে আমি লাভ রিয়েক্ট দিয়েছি। ইতে প্রশ্ন গরিবো, কিল্লাই দিয়ো? অনে হবেন দে, I love you. ইতে হবো দে অনর মাথাত ছিট আছে। হারন আঁরা জীবন ভর দেইক্যি দে বদনাম উনিলে কি মাইনষে কি ভালা হতা হয় না গাইল দে দে? কি দিতে বাইল না দে, ভালাবাসা না দের। নিশ্চয় না হনো এক্কান ভেজাল আছে। ইতে ফুছার গরিবো, এই তুই কি মাত মত থাইস নি হন, I love you কেল্লাই হর? হদে তোর নান বন্ধু আঁই জীবনত ন ফাই, ইতে হবো দে কেন বন্ধু? হদে অনে হবেন দে যে আঁর বদনাম গরি আঁর গুনা লর, ইতাত্তুন বড় বন্ধু আর হন আছে বেডা, তার লাগি। ঠিক আছে না বাজি? গাইলর ফরিবর্তে গাইল চলিবো না? বদনাম যারা গরে, ইতারার লাই 10 টিঁয়া। কিছু কিপটা অক্কল চুপ গরি বই থাইক্যে দে। বদনাম যারা গরিবো ইতারার লাই হ টিঁয়া? জোরে হন ফরিবো, হ টিঁয়া? আরো জোরে হ, হ টিঁয়া? আজকে ঘরত যাইয়েরে ফেসবুকত দিবে, কে কে আছো আমার বদনামকারী, দয়া করে আপনাদের বিকাশ নাম্বার আমার কাছে পাঠিয়ে দিন, 10 টাকা করে দেওয়া হবে। এবার অনে হবেন দে হুজুর, আঁর লস অনে গরি দিলেন, অনে বদনাম অইতে গরিবো, টিঁয়া অইতে ফাইবো, আঁই হইতে লাভ অনে গরিবেন দে। ওয়াইলুল লিকুল্লি হুমাযাতিল লুমাযা। আর অনে জানন, দুনিয়া উল্ডি যাইত ফারে, আল্লার হতা হনোদিন ফাল্ডাইতো ন, ফাল্ডাইতো। আল্লায় হদ্দে, ওয়াইলুল লিকুল্লি হুমাযাতিল লুমাযা। যারা মাইনষর সামনে ফিছনে বদনাম গরিবো, ইতারা ধ্বংস, ইতারা দুর্ভোগ, ইতারা শেষ, ইতারা শেষ। তো ইতে নিজে নিজে শেষ অইতো চাদ্দে, অনত্তুন বাঁচানোর দরহার কি? ইতারা শেষ অইতো দঅন না অনে। আঁই কি বুঝাইত ফাইল্লাম না বাজি? গিয়া সিগারেটর প্যাকেটর মধ্যে লেহা আছে, ধূমপান বিষপান। আবার লেহা আছে, ধূমপান স্বাস্থ্যের জন্য ক্ষতিকর। কিন্তু সব চাইতে বাংলাদেশত বেশি সেল দিবে। তইলে এইবার যাত্রী বেলে হেদি কোম্পানিরে ফুছার গইল্লাম, দে কোম্পানি, তুঁই তো ইয়া হাম্মান কেনগরি, আঁই তো ন বুঝিলাম। বানাইলা দে বিষ, লেহি দিলা দে সাবধান। হদ্দে তোঁয়ারা ব্যবসা পলিসি ন জানো। আঁই যদি ইয়ান ন লেহি, আঁরে সরকারে মামলা দিবো। হবো দে তুই আঁর জনগণরে মারি ফেলিয়স। ইয়া আঁই আঁর বার্তা জানাই দি, ধূমপান বিষপান, ইয়ার ফরে ইতে হাইলে হক গুনা, আঁর দোষ কি? আঁই তো মানা গইজ্জিলাম। হিসাব কি বুঝত আইস্যে না? ওই ইতারে চোররে হদ্দে চুরি গর। চোররে হদ্দে চুরি গর, গিরস্তরে হদ্দে অজাগ থাক। এর ফরেও যদি আঁরা বোকামি গরি, আঁরার নান গাধা আর আছে না বাজি, আঁরা হঅ চাই। এতল্লাই আঁই মাঝে মধ্যে নিজরে হই দে বাজি, রাস্তা দি আঁডি যাইবার সময় কুত্তায় যদি আঁরে দেহে আঁসে, আঁত্তু লাগে দে কুত্তা ইবা আঁরে চাই আঁসে আঁসে। ইতে মনে হয়, তুই না মানুষ বেডা, তুই না মানুষ। মানুষ অইলে মাইনষর জাগা কেনে হস? কিছু ন মাতে। মানুষ অইলে মাইনষর জাগা হাইত ফারে ন ভাই? আইয়ুন, কেনে বুঝিবার চেষ্টা গরন। আঁরা যাইতাম চাইদ্দে হন্ডে? জান্নাতত। দিত ফারে হনে? আল্লায় আঁরাল্লাই শর্ত দিয়ে দে দুইয়ান। এক্কানর নাম ঈমান, এক্কান। এবার আঁরা অইন্যর বিচার তো বউত দিন গইল্লাম, আজি নিজর বিচার নিজে গরি চাইদ্দে ঈমান্নান মোটামুটি ঠিক আছে। আঁরার ঈমান্নান একবারে কঠিন ন অইলেও মোটামুটি ঠিক। কিন্তু আঁরা ধরা হাই যাইত গুদ্দে হন্ডে? কিছু ন মাতে। আরো জোরে হন না। কিয়া? আঁরা এক্কান ভালা হাজ গইল্লে 10কান গুনার হাজ গরি। একবার সাহাইয্য গইল্লে আজীবন ইতারে দেহাই দি। মনত আছে না? আঁই ন থাইলে কি অইতো? তুই আঁর সামনে বড় গলায় হতা হদ্দে না, শুক্কুর শুক্কুর আর দিন ন অয় বেডা, আঁর ঘরত ভাত হাইয়্যস তুই। হঅ না, হঅ না। ভালা হাম গরি যেদ্দুর, নষ্ট গরি তাত্তুনও বেশি। সওয়াব হামাই যেদ্দুর, গুনা হামাই তাত্তুনও বেশি। হনো একদিন যদি তাহাজ্জুদ ফরিবাল্লা উডিও যাই, ফরর দিন ফজরর মধ্যে ফেসবুকত স্ট্যাটাস। তাহাজ্জুদ ডান। রমজানর মধ্যে দেহা গিয়ে সেহরি ডান, ইফতার ডান, তারাবি ডান, আল্লাহ হদ্দে তোরগিনও ডান। আঁই কি বুঝাইত ফারির না বাজি? এবার ইমানি আওয়াজ দি হঅ চাই, আঁরার আমল কি আল্লায় ধ্বংস গরের নাকি আঁরা আঁরার গিন ধ্বংস গরি দি? সহি গলতর মিক্কে ন যাই, যেদ্দুর অরি এনো ধ্বংস গরি দিদ্দি। ঠিক না বেঠিক? এবার ইমানদার ভাইরা এক্কান আওয়াজ দি হবেন, আল্লায় আঁরারে ফরম হবান দি। এক্কানর নাম ইমান, আর এক্কানর নাম, ইমান তাহে দে মনত, ইমান তাহে দে, আমল তাহে দে হাঁদত, আমল তাহে দে। এবার আঁই অনে আঁরা বেগ্গুন মা ফোয়া, মরত ফোয়া, গুরা ফোয়া, বড় ফোয়া, জেনা ফোয়া, বেগ্গুন মিলিয়েরে যন ফরিবো দে হন্ডে? হবরত। হবরত্তুন উডন ফরিবো দে হাশরত। হাশরত বিচার ফাজলে আঁরা ফাইয়ুম দে জান্নাত। বেগ্গুনে স্বপ্ন চাইবার দে জান্নাত ফাইবার লাই। বেগ্গুনে চাদ্দে জান্নাত ফাইবার লাই। জান্নাত দিবার মালিক হন? জান্নাত দিত ফারে দে হনে? এবার আল্লায় হদ্দে, ও বান্দা, দুইয়ান ফর আঁরা দিত ফাইল্লে তই জান্নাত। আল্লাহরে আঁরা হইতো, আল্লাহ, তোঁয়ার বিচার ফরে, আঁর বিচারে আঁই জাহান্নামি। বুইজ্জো, বুইজ্জো? তোঁয়ার বিচার ফরে, আঁর বিচারে আঁই নিজে জাহান্নামি। আর নাই জানি, আঁত্তুন বড় বাটফার আর কেউ। ছোট বড় আঁই উগ্গা বড়, কিন্তু আঁই যে হত্ত বড় হারামি, আঁই নিজে জানি। ও আল্লাহ, আঁই তো জান্নাত তোয়াইর, কিন্তু আঁই তো ফাইত্তাম ন। আল্লায় হদ্দে, জান্নাত ইয়ান তুই ন চাইলে হনে চাইবো? হারন জান্নাত ইয়ান আঁই ফেরেস্তাল্লাই ন বানাই, তোঁয়ারা মানুষ অক্কলল্লাই বানাই দে। বউত জনে আঁরারে এনে জাহান্নামত ঢুকাই দের। তো যে জাহান্নামত ঢুকার ইবা কি জান্নাত ফাইয়ে না? তুই নিজে জান্নাত ন ফাইবে, আঁরারে জাহান্নামত ঢুকার হত্তুন? ন মাতর তো। আগে জান্নাত ফঅ না, তই না তুঁই অইন্য জনরে জাহান্নাম দিবে না জান্নাত দিবে। এবার হঅ, জান্নাত দেওয়ার মালিক হন? হইজ্জে তো বাজি শেষ। এবার উনন, বেগ্গিন কিন্তু আল্লাহর কুদরত এবং আল্লাহর হেকমত। যদি আঁরা বুঝিত ফারি, দুনিয়াও সাকসেস, হাশরও সাকসেস অই যাইবো। এবার আইয়ন, আইয়ন, ঠান্ডা ঠান্ডা হই। আল্লায় হদ্দে, বান্দা, তোঁয়ারারে বানাই দে আঁই, দুনিয়াত ফাটাই দে আঁই, বাঁচিবাল্লে যা দরহার বেগ্গিন দি দে আঁই। ও আঁর বান্দা, তোঁয়ারা দুনিয়াত্তুন আইবার আগে আঁরে খুশি গরি আইবার চেষ্টা গইজ্জো। তোঁয়ারা বান্দা অক্কলর আর হনো হাজ নাই, আঁরে খুশি গরি আইবার চেষ্টা গইজ্জো। তা আল্লাহরে খুশি গইত্তে গেলে অবদ্দা নেক আমলর দরহার আছে না? কিন্তু আঁরা হিসাব গরি দেক্কি দে আঁরাত্তুন সোয়াবত্তুন কি বেশি? কেনে জোরে হন না, আঁরাত্তুন সোয়াবত্তুন কি বেশি? এই গুনাহ তাইলে আঁরা যাইয়ুম দে হন্ডে? এবার বান্দায় হদ্দে, ও আল্লাহ, আঁই তো সারেন্ডার গরি ফেলাই তোঁয়ার দরবারত, আঁই তো জান্নাত ফাইতাম ন। আল্লায় হদ্দে, আঁই তোরে জান্নাত দিতাম চাই, তুই ন ফাতি কা? এবার হন, শাস্তির জাগার নাম কি? জাহান্নাম। মাইকর আওয়াজ যেদ্দুর যার এই মুহূর্তে এক্কানা খেয়াল গরিবেন। শাস্তির জাগার নাম কি? জাহান্নাম। শান্তির জাগার নাম কি? জান্নাত। এবার হন চাই বদ্দা, জাহান্নাম হওয়ান? জোরে হন না। শাস্তির জাগা জাহান্নাম, জাহান্নাম হওয়ান? আর শান্তির জাগার নাম জান্নাত, জান্নাত হওয়ান? তাহলে বানানেওয়ালা শান্তির জাগা এক্কান বেশি বানাইয়ে। এক্কানা বুঝন না বাজ, এক্কানা বুঝন না। বানানেওয়ালা শান্তির জাগা এক্কান বেশি বানাইয়ে। কিয়া? নিশ্চয় তো অইন্য বেশি। নিশ্চয় জান্নাতর যিন একবারে সর্বছোট রুম ইয়ান হত্তর হইত্তারন নি? আল্লাহু আকবার। রসুলে হদ্দে, এই পৃথিবী সমান 10খান পৃথিবী গইল্লে যত্তর অইবো, জান্নাতর যিন একবারে ছোট রুম, ইয়ান এহালা এত্তর। ছোট ওয়ান, জান্নাতুল ফেরদৌসর হতা ন হইর ভাই। ছোট যিয়ান, ইয়ান এত বিশাল। জিব্রাইল ফেরেস্তা একদিন আল্লাহরে হদ্দে, ও আল্লাহ, আঁরে এক্কানা অনুমতি দঅ না, আঁই জান্নাত্তান এক্কানা ঘুরি চাই। আল্লায় হদ্দে, ঘুরো না। তো জিব্রাইল ফেরেস্তাত্তুন ফাঁকা হওয়ান? 600। হন না, হওয়ান? এই আসমানত্তুন জমিনত আসা যাওয়া গইত্তে ইবাত্তুন 600 ফাঁকা খুলন ন ফরে, এক্কান এনে ইল্লে গরি মাইল্লে অয়। স্পিডের যেন ওই গাড়ির স্পিড আর রকেটের স্পিড কি অ ভাই এক না? বুঝন ফরিবো তো, নুরর ফেরেস্তা এক্কান ঝাপক মাইল্লেই জমিনত্তুন আসমানত, এক্কান ঝাপক মাইল্লেই আসমানত্তুন জমিনত। এবার জান্নাতর মধ্যে জিব্রাইল ফেরেস্তা ফাঁক খুলি উড়ের। বউত হতন উড়নর ফরে দেহেদ্দে, যে গাছর ছায়াত্তুন শুরু গইজ্জে, ছায়া ইনো শেষ গরি ন ফারে। এজুইয়ত। আর এক্কানা জোরে হঅ না। ইবা হদ্দে মাইল্লে ফিরের, এক ফলকে আঁই আসমানত্তুন জমিনত যাই গই, ছায়া অত শেষ গরি ন ফারির। এবার 2 নম্বর ফাঁক ইয়ান খুইল্লি। হতন বাদে দেহেদ্দে। এবার 3 নম্বর, এবার 4 নম্বর, এবার 5 নম্বর, গইত্তে গইত্তে 600 বেগ্গিন খুলিয়েরে ছায়া ফার অই ন ফারে। হাজার হাজার বছর ফার অই গিয়ে। এই জান্নাত ইন আল্লায় অনরাল্লাই রাইক্কে দে, আঁরাল্লাই রাইক্কে দে, বান্দা অক্কলল্লাই রাইক্কে দে। আঁই কি বুঝাইত ফারির না বাজি? এবার এক্কান হতা মনত রাইকবেন। এক্কান ঘর বানাইতে 10 কোটি টিঁয়া লাইগ্যে। নাই বলতে কিছু নাই, বেগ্গিন আছে, দেখতেও সুন্দর। যদি ওই এলাকার মধ্যে মানুষ ন থাহে, ঘর ইয়ানর হনো দাম? ঘর ইয়ানর হনো দাম? রঙর হনো দাম? সুন্দরর হনো দাম? জিনিসপত্রর হনো দাম? আর যদি এক্কান ঘর ভাঙ্গাচোরা, তইন্নে মানুষ আছে, ঘর ইয়ানর দাম? ঠিক আছে না বাজি? তইলে মানুষর হারণে ঘর দামি না ঘরর হারণে মানুষ দামি? অনারা যিয়ান হইবেন ইয়ান হইয়ুম দে। ঘরর হারণে মানুষ দামি না মানষর হারণে ঘর দামি? মানষর হারণে ঘর দামি অ দে, ঘরর হারণে মানুষ দামি নয়। তো জান্নাত ইয়ান ঘর, ইয়ান অনর হারণে দামি অইবো দে, জান্নাতর হারণে অনে দামি অইতেন ন। আজি অঙ্কন এক্কানা বুঝিবার চেষ্টা গরন। এবার বান্দায় যেত্তে হাশরর ময়দানত গিয়ে, আল্লায় হদ্দে, ও বান্দা। বান্দায় হদ্দে, ও মওলা, আঁই গেইয়ি। আঁই? আল্লায় হদ্দে, لا تقنطوا من رحمة الله। আঁই আস্তে আস্তে হইয়ুম, আল্লার বান্দা অক্কল জোরে জোরে হন ফরিবো, সুবহানাল্লাহ। لا تقنطوا من رحمة الله। তুই টেনশন কা গরর? মার হাছে ফুত গেলে কি ফুতর হনো টেনশন থাহে না? বাফ ডাহদি থিয়াইলে কি ফুতর হনো টেনশন থাহে না? বড় ভাই ডাহদি আত ধরি থিয়াইলে কি ছোড ভাইয়র টেনশন থাহে না? জামাই ডাহদি থিয়াইলে কি বউর হনো টেনশন লাগে না? তা আঁই তোর আল্লাহ ন না? আঁই আছি দে ন, তোর টেনশন কি? ও বান্দা, তুই আমলর মধ্যে ফেল গরিবি দে ইন আঁই আগত্তুন জানি। এই মাইকর আওয়াজ যেদ্দুর যার, হতা এক্কানা নোট গরিবেন। জান্নাতত যাইবাল্লাই দুইয়ান ফরম দরহার, এক্কানর নাম ইমান, এক্কানর নাম আমল। আল্লায় হদ্দে, বান্দা, তুই আমলর মধ্যে ড্রপ গরিবি দে ইন আঁই আগত্তুন জানি। তবে এক্কান হতা, ও বান্দা, হনো রহম ইমান্নান লইয়েরে তুই হাশরর ময়দানত আয়। তুই ইমান্নান লইয়েরে হাশরর ময়দানত আয়। বাকি হাজ আঁই আল্লাহ আছি তো, তুই টেনশন ন গরিস। অনারার এলাকার মধ্যে বাইচ্চা অইয়েরে মারা গিয়ে দে এইল্লা আছে না? আছে। অনারা তো মঙ্গল গ্রহত থাহন ফানলার, ইন্দে তো নাই ফানলার। কোনো অবস্থা না। বাইচ্চা অনর ফর ফর মারা গিয়ে দে। একদিন তাই মারা গিয়ে দে। এক সপ্তাহ তাই মারা গিয়ে দে। আচ্ছা, বউত দিন বাইচ্চা ন অয়, হঠাৎ উগ্গা বাইচ্চা অইয়ে, অইয়েরে যেত্তে মরি যায়গই, হনো মার মন কি মানে না? বাফর মন কি মানে না? আর আঁরার সমাজত দোষ দে দে মারে। বড় এক্কান জুলুম বাজি, বড় জুলুম। বাইচ্চা অইবো না ন অইবো হার ইচ্ছে? এনে মার দোষ কি? ফোয়া অইবো না মাইয়া অইবো হার ইচ্ছে? এনে মার দোষ কি? নাই। বাঁচিবো না মরিবো হার ইচ্ছা? এনে মার দোষ কি? এনে ব্যক্তির হনো আত। এ হতান আজি মনত রাইবেন, কেউর ঘরর মধ্যে যদি ফাঁচ্চো মাইয়া অয়, অনে হইবেন দে আল্লাহ দিয়ে দে। মাইনষে হইবো দে মা, ফেটির মধ্যে শুধু মাইয়া ন, মরদ ফোয়া নাই, তইলে তুই উগ্গা বানাই দে। যদি বানাই দিবার ক্ষমতা ন থাহে, মুখ বন্ধ গরি বই থাক। মনত থাইবো না, মনত থাইবো না, মনত থাইবো না? ওয়া, আঁর বইন জামাই অক্কল এক্কানা উনো, তোঁয়ার বউরে যদি কেউ হয়, অনে হইবেন নাই, আল্লাহত্তুন মাইয়া চাই লই দি, তোর কি? বিয়া দিবার সময় কিন্তু 1 লাখ টিঁয়া তুই দিবি দি না? ইনর হনোদিন প্রশ্রয় দনর দরহার। বাইচ্চা অনর ফর যেত্তে মারা গিয়ে, মায় হান্দে হাইনতে উরাই ফেলার। ও আল্লাহ, দিলো কিল্লে? ওয়া চাইয়ো, দিলো কিল্লে? অরি এক হতা, হালা অরি আর এক হতা, মো অরি এক হতা উরাই ফেলার। কিন্তু ফোয়া আরাইয়ে দে, মাইয়া আরাইয়ে দে, ইয়ানর এক্কান হষ্ট আছে না নাই? কিন্তু আজ এত্তুন এক্কান হতা মনে রাইবেন, আল্লাহ যেত্তে যিয়ান গরে, বান্দার ভালাল্লাই গরে। তুই সাম্মাই বই। আল্লাহ যেত্তে যিয়ান গরে, বান্দার ভালাল্লাই। এই হতা কি বিশ্বাস আছে না? যারা যারা বিশ্বাস আছে আত তুলন। যারাত্তুন বিশ্বাস আছে আত তুলন। তাহলে আল্লাহ যেত্তে যিয়ান গরে বান্দার, এবেলাই। আজি এত্তুন যিয়ান অউক, শুধু মনত্তুন হইবেন দে নিশ্চয় হনো এক্কান ভালা হাম আছে। এবেলাই কুদরত হার, এবার আল্লাহর হেকমত শোন। মা বাপ হবরত গিয়ে, হাশরত গিয়ে, যাইয়েরে জাহান্নামত যাইবাল্লাই যেদিন গুনাহ দরহার বেগ্গিন প্রমাণ অইয়ে। আল্লাহর বিচার অই গিয়ে। এই তারা দুনোজনরে জাহান্নামত লই যা। ইয়া মা বাপ দুনুয়ারে যেত্তে জাহান্নামর মধ্যে লই যার, ফেরেস্তায় টানি টানি, ইতারা কি খুশিত আছে না দুঃখত আছে? বউত দুঃখত আছে তো না বাপ? হারন দুনিয়ার অইনত্তুন 70 গুণ বেশি গরম অইলদে জাহান্নামর অইন। ঠিক আছে না? জাহান্নামত ফালাইবো দে এন টাইমত ফেরেস্তা উগ্গা আইয়েরে হদ্দে, ওয়া থিয়ো। তোঁয়ারার রায় পরিবর্তন অই গিয়ে, তোঁয়ারার রায় পরিবর্তন অই, জাহান্নামত যন ফইত্তো ন, চলো, তোঁয়ারারে জান্নাতত লই যাই। আর এক্কানা জোরে হঅ না সুবহানাল্লাহ। এবার মায়ে হদ্দে, কি রে ওয়া ফেরেস্তা, আল্লাহর আইন তো হনদিন ন ফাল্টায়। আঁই গুনা গইজ্জি দে আঁই জানি, আঁর জামাই গুনা গইজ্জে দে আঁর জামাইয়ে জানে, আঁরা তো জাহান্নাম ফাইবাল্লাই অধিকারী। আল্লাহ তো ন্যায় বিচার গইজ্জে, আবার জান্নাত কেনে? হদ্দে ওয়া ন হইয়ো, জান্নাতর দরজার মধ্যে হন উগ্গা থিয়াইয়েরে তোঁয়ারার ফক্ষে সুপারিশগার। মায়ে হদ্দে, কি রে, যে হাশরত কেউ কেউরে ন চিনে, ইতে হন আবার? মনত ফশ্ন আছে না নাই? এবার দুনুয়া যেত্তে জান্নাতর গেইটর মধ্যে গিয়ে দেহে দে এত্তর উগ্গা থিয়ে দেখি। ওডো তুই হন? এবার ফোয়ায় হদ্দে, ও মা, তুঁই আঁরে ন চিনো? হদ্দে যুন মা ডহিন্নে উন তো ভুলি গি, দুনিয়াত মনত ন রাহে, হাশরত তো মনত রাহে দে। তুই হন মা ডইন্নে? হদ্দে মা, আঁই উইতেরি, একদিন তাইয়েরে মরি গেলাম দে। ও ফুত তুই, যুনরে হাবাই, উন ভুলি গি। যুনরে হাবাই, উন ভুলি গি। যুনরে লালি ফালি বড় গইজ্জি, উনে ভুলি গি। যুনরে নিজর সম্পত্তি লেহি দি, উনে ভুলি গি। তুই মরিয়েরে মনত রাইক্কস যে? তো বাইচ্চা হদ্দে, ও মা, তোঁয়ারা জাহান্নামত যাইবা they in আল্লাহ আগত্তুন জানে। কিন্তু আল্লাহর ইচ্ছে অইলদে তোঁয়ারারে জান্নাতত দঅন। জাহান্নামীরে জান্নাতত দিবাল্লাই মাঝখানে কিছু হারনর দরহার আছে না? এতাল্লাই আল্লায় আঁরে গুনা গরিবার আগেই দুনিয়াত্তুন লই আইন্নি দে, যেন হাশরর ময়দানত আঁই তোঁয়ারার ফক্ষে সুপারিশ গরিয়েরে জাহান্নামীরে জান্নাতি বানাইতাম। আজি মনত রাইবেন, এতাল্লাই হদ্দে আল্লাহ যেত্তে যিয়ান গরে, জোরে হন না, আল্লাহ যেত্তে যিয়ান গরে। ইউসুফ আলাইহিস সালামর নবীর নাম জানন না? ইউসুফ আলাইহিস সালামর লই ফথম দুশমনি হনে গইজ্জে দে, বাইরর মাইনষে না নিজর ভাইয়ে? জোরে হন না। এত্তে আঁই দঅন তাইলে কি গইত্তাম? আঁরা তো শেষ অই গেই। কিন্তু আল্লাহর হেকমত যে কি আছিল চঅন, জেলহানার কয়েদিরে সিংহাসনত রাজা বানাই দি। সুবহানাল্লাহ ন হঅর। ইউসুফ আলাইহিস সালামরে গোলাম হিসাবে বিক্রি গইজ্জে নে ন গরে? চঅ, ইন বেগ্গিন আল্লাহর হেকমত। ইবা আছিল দে এক্কান দেশত, যে দেশর মধ্যে তাইলে ইবা হনদিন রাজা অইত ফাইত্তো ন। আল্লাহ ইবারে ভাই অক্কলরে দিয়েরে কুফুত ফালাই দি। আবার যেত্তে ইউসুফ নবীরে কুফুত ফালার, আল্লাহ জিব্রাইলরে হদ্দে, "এ জিব্রাইল, আঁর ইউসুফ মেডি ছুঁইবার আগে তাড়াতাড়ি যা ধর।" এবার ইউসুফ নবীরে ফরিবার আগে জিব্রাইলে ধরি ফেলি, সুন্দর গরি রাই দি, থাইকতে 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 কিছুদিন বাদে এন জাগাত ফালাই দে বাজি কুফুত, যে কুফুত মধ্যে ডাহদি কেউ ন যায়। কিছুদিন বাদে কিছু ব্যবসায়িক কাফিলা রাস্তা ভুল গরি ইন্দি গেইয়ে গই। আচ্ছা, ইন কি গেইয়ে না আল্লাহ নিয়ে আইয়ে দে? চঅনি আল্লাহর হেকমত। ব্যবসায়ী অক্কলে রাস্তা অইলদে এই সাইডে, উন যাদ্দে এই সাইডে। যাইতে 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 মরুভূমির মাঝে যেত্তে কুফুর মাথা দেইক্কে, ফাই ফানি। ওই ধর ধর কুফ ইবা ল। রশি ফালাইয়ে, ইউসুফ নবী উডি। আর চেয়ারা তো চেয়ারা। সুবহানাল্লাহ। যে চেয়ারা দেইয়েরে মিশরর মাইয়াফুয়া অক্কল লেবু হাইত্তো যাইয়েরে, আপেল হাইত্তো যাইয়েরে, আত হাডি ফেলে, ইতে হবর ন অয়, চেয়ারা ইয়ান। আর কেনে জোরে হঅ না সুবহানাল্লাহ। যেত্তে ইবারে তুইল্লি, তুলনার ফরে দেহেদ্দে মাশাআল্লাহ, জীবনর মধ্যে হত ডইল্যা ফোয়া দেইলাম, ইল্যা ফোয়া তো জীবনত ন দেইলাম, হত ডইল্যা চেয়ারা দেইলাম, ইল্যা চেয়ারা তো ন দেইলাম। তে এন্ডে ভুতর যিবা সর্দার আছিল, ইবা হদ্দে মাইল্যা ফিরার ব্যবসা তো ভালা অইবো। কিয়া? হালা গোলাম যদি 1000 টিঁয়া অয়, ইবা তো 5000 টিঁয়া দি এনে লইবো মাইনষে। এবার যাইয়েরে মিশরর বাজারর মধ্যে যাইয়েরে ইউসুফ নবীরে গোলাম হিসাবে তুইল্লি। তো ইবা তো ছোড বাইচ্চা, ছোড বাইচ্চা কি গোলাম বানান যা না ওয়া? তো যাত্তু বাইচ্চা টাইচ্চা নাই, ইল্যা উগ্গা মানুষ আইয়েরে হদ্দে, ওয়া ইবা আঁই লইয়ুম। ইবা হন? যিবা বাদশার মেইন খাদেম আছিল। বাদশার মেইন খাদেমে ইবারে কিনি লইয়ে। ইয়া রাজমহলত ঢুইক্কে না ন ঢুকে? ইন হেকমত হার? আজি অনে ফেল গইজ্জন দে, অনর মন হারাফ অই গিয়ে দে, আঁই ফেল গইজ্জি। অনে যদি আল্লাহর প্রতি খুশি থাইকতারেন, এই ফেল ইবা অনল্লাই বাদশাই গরিবো। শুধু ইন বুঝাইতাম চাইদ্দে। ঘরত ঢুক্কি। এন্ডে ভুতর জুলাইহা দেইক্কি। জোরে হঅ তো। জুলাইহা অইলদে এই সমাজর বউত বড় উগ্গা কুটিপতি। এবার জুলাইহায় যেত্তে ইবারে সাপোর্ট দি, ইবারে আর কেউ গোলাম ডাইন ন ফারের। চাইয়ো ওয়া হতা। আঁরা অনে দেইন ন ফাইত্তা লাইগ্গুন। কিন্তু আঁরা যদি প্রধানমন্ত্রীর হাঁছে যদি থিয়াই, অনত্তুন আঁরা স্যালুট দিতে বাধ্য। নিয়ম দে, নিয়ম দে। আছে না, হন না বাজি? তো জুলাইহায় যেত্তে সাপোর্ট দি, বেগ্গুনর হাঁছে বেগ্গুন। আর এহন মারি তো ন ফারে, শাসনও গরি ন ফারে। যাইতে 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 মাইনষে মনে গরের দে ইয়া। তো ভাই অক্কলে ইয়া মনে মনে কি চিন্তা গরের, মাইল্লে ফিরার ইবারে কুফুত ফালাইলাম নি, ইয়া তো ইবা রাজমহলত যাইবো দেখি। এবার আওয়াজ দি হন, হেকমত হার, ইশারা হার, কুদরত হার। কিছুদিন বাদে ইবারে জেলহানাত ঢুকাই। হারে? জোরে হন না, হারে? ইউসুফ নবীরে আল্লাহ জেলহানাত ঢুকাই। এবার আঁরা হইদ্দে ইউসুফ নবী তো শেষ, জেলহানাত ঢুকিবে কি আর জীবন আছে না? আল্লাহ হদ্দে তোরা চোখ, আঁর চোগে আঁই দেহিদ্দে ইউসুফে রাজ সিংহাসনত বইয়েরে মিশরত রাজত্ব গরের। এতাল্লাই, ومن يتق الله يجعل له مخرجا ويرزقه من حيث لا يحتسب। চোখ বন্ধ গরি নবীর প্রেম লইয়েরে জীবনর প্রত্যেকটা মুহূর্ত বুঝত আইয়ুক, ন আইয়ুক, মন মতো অক, ন অক, শুধু এক্কান হতা হইবেন দে, আল্লাহ যিয়ান গরে ইয়ান অইবো দে, দেইবেন দে আল্লাহ অনল্লাই ভালা আনি দিবো। বিশ্বাস আছে না? জোরে হন না, বিশ্বাস আছে না? আইয়ুন। ইউসুফ নবী এবার বাদশা অই গিয়ে, মিশর চলার অর্থমন্ত্রী। এহন যারা ইবারে দেইন ন ফারে ইতারা এক্কান সমত যে ভাই অক্কলে ইবারে কুফুত ফালাইয়ে, ঠেকাত ফরি আইস্যে দে মিশরত। সুবহানাল্লাহ ন হর। ইউসুফ নবী ফথম দেহাত ভাই বেগ্গুনরে চিনি ফেলি। এহন ক্ষমতা হার আতত, ভাই অক্কলর হাতত না ইউসুফ নবীর আতত? আচ্ছা, ইউসুফ নবীর জাগাত আঁই দনে তাইলে কেন গইত্তাম দে? ধর। মাতো না, মাতো না। ফিছ মুরা বান্দিয়েরে ঠেং চাই চাই ফিট। ছোডা আছিলাম দে, বড় ভাই অক্কলে মাইজ্জুস যে আঁরে, আজি ভাই তোরারে। ইবা অইলদে আঁরা, কিন্তু আল্লাহর বন্ধুর স্বভাব ইয়ান ন। ইউসুফ নবী বেগ্গুনরে যাইয়েরে, তোঁরা হদ্দে কি রে, আঁরা আইস্যি দে গরিব দেশত্তুন, গরিব মানুষ, এত বড় উগ্গা বাদশার প্রতিনিধি আঁরারে বেড়াই ধইল্লো, ব্যাপারগান কি? ইউসুফ নবী হদ্দে, ওয়া, ইতারারে রাজকীয় ভাবে লই যও। ইতারা হদ্দে মাইল্লে ফিরে এত সম্মান হত্তুন ফাইলাম? মনে মনে চিন্তা গরেদ্দে কি। হারন ইতারা জানে দে ইউসুফ ওই যে কুফুত ফালাইয়ে, ইউসুফ কি? শেষ। মরি গিয়ে। রাতি হদ্দে, ওয়া, আঁরে ন চিনো ফাল্লার। হদ্দে, হুজুর, অনরে তো ন চিনি। দাই আঁরার ছোড ভাই ইউসুফ। হন্ডে ফালাই দে কুফুত, আল্লাহ তুলি দি দে রাজ সিংহাসনত। তো আজিয়ে হয়তো অনে কুফুত ফরি থাইক্কুন দে। আজিয়ে যিবা বড় বড় কোম্পানির মালিক, আঁই কেনগরি বুঝাইতাম, চিটাগাঙত উগ্গা বড় ব্যবসায়ী আছে, 100 টিঁয়া বেতনত চঅরি গইত্তো। নাম ন হইদ্দে রে বাজি। আঁই মিডিয়ার সামনে নাম হইতে গেলে ঝামেলা আছে। জীবনত চঅরি গইত্তো দে ভাই 100 টিঁয়া বেতনত, দারোয়ানের চঅরি। আজিয়ে কোটি কোটি কোটি, হাজার কোটি টিঁয়ার মালিক অই বই থাকে। এবার হন, দিবার মালিক হন? অনত্তুন মালিক ইবা আছে না? তো অনত্তুন যেত্তে মালিক আছে, অনর আর টেনশন কি? মালিক ন থাইলে না টেনশন গইত্তেন। মালিক ন থাইলে টেনশন গরিবেন দে। আঁরাত্তুন মালিক আছে, আঁরাত্তুন বান্দা হিসাবে রব আছে, উম্মত হিসাবে নবী রহমাতুল্লিল আলামিন আছে। ডেন আত তুলি হন, ঠিক কিনা? আরো জোরে হন, ঠিক কিনা? আঁরার হনো টেনশন, আর আঁরা বেওয়ারিশ ন ভাই। আঁরা বেওয়ারিশ ন, আঁরার ফরিচয় আছে। এবেলা আইয়ুন। হষ্ট অর না বাজি অনরাত্তুন? বাপ, রাইত বউত অই গিয়ে, আর 5 মিনিট গরি আঁই শেষ গরি দির বাজি। অনরাত্তুন হষ্ট অই যার তো। ঠান্ডা ন লাগের না? হদুনত্তুন ইয়া বিরিয়ানির খুশবু লাগের দে আছে তো। হুজুর, বিরিয়ানির খুশবু লাগের দে ইয়া ন আছে। হ্যাঁ, আচ্ছা, আচ্ছা, 10 মিনিটে শেষ গরি দির। আরেক্কানা? আচ্ছা, যন, 11 মিনিট 3 সেকেন্ড। একবার হন মারহাবা। আচ্ছা, বউত জনত্তুন অসুখ আছে না গো? ইয়ান আল্লাহর নিয়ামত। এবেলা ন হইবেন দে হুজুর, আঁত্তুন হার্টর বেতা আজি বউত দিন, ইয়ান নিয়ামত কেনে? শুনুন। আল্লায় যারারে জাহান্নামর আজাবত্তুন বাঁচাইতো চায়, দুনিয়ার হষ্ট দিয়েরে ইতার গুনাহ মাফ গরাই দে। আরেক্কানা জোরে হন না। আল্লায় দেহেদ্দে আঁর বান্দা ইবা যদি গুনাহ মাফ অন ছাড়া জাহান্নাম হাশরত আইয়ে, ইতে জান্নাত ফাইতো ন। কিন্তু আল্লাহ চাদ্দে অনরে জান্নাত দিবাল্লাই, এবার গুনাল্লাই অনে তওবা ন গইত্তা লাইগ্গুন। তওবা গইল্লে তো মাফর ব্যবস্থা আছে। এহন অনে তওবা ন গইত্তা লাইগ্গুন। তো ফত্যেকখান গুনার কিন্তু মাফ নয়, কিছু কিছু সাজাও দরহার। আছে। আল্লায় কেন গরে? আঁরারে বলার মিদ্দি ফেলায়, মুসিবতর মিদ্দি ফেলায়। এবার আল্লাহ পাক রব্বুল আলামিন কুরআনর মিদ্দি, সূরা বাকারার মিদ্দি, ইয়ান মিদ্দি এক্কান ইঙ্গিত দি, ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون। ইয়া অনত্তুন অসুখ অইয়ে না? অনে চিকিৎসা গইত্তে লাইগ্গুন, ধৈর্য ধইত্তে লাইগ্গুন। আল্লায় হদ্দে, ফেরেশতা, আঁর বান্দা ধৈর্য ধইজ্জে। গুনাহ মাফ গর, গুনাহ মাফ গর, গুনাহ মাফ গর, গুনাহ মাফ গর। তো অসুখর হারনে গুনাহ মাফ অর না? তো ধৈর্য ধইজ্জে দে ইয়ানল্লা আবার সোয়াব দের, সোয়াব দের, সোয়াব দের, সোয়াব দের। কেনগরি বুঝাইতাম আঁই অনরারে? অনরে যদি জামাইয়ে হষ্ট দে, বউয়ে হষ্ট দে, ইয়ানও অনল্লাই হাশরর ময়দানে জান্নাতত যাইবার জরিয়া অই যাইবো। শুধু অনত্তুন কেন গরন ফরিবো? দগু। হগু। এই গাইল ন বাইজ্জলে আর হবার। গ্রাইম্যা ভাষা ন? কি হই দে? গাল? হ্যাঁ? না, ইয়ান কি হই দে? গাল ন বাইজ্জলে। আঁই সিডেঙ্গা মানুষ, এরে সিডেঙ্গা হতা শিখুম ফরে, চ কি ভাষা ইবে? গাল ন বাইজ্জলে। আচ্ছা, শিখিলাম। আঁইও হইয়ুম হনদিন এক্কান মাহফিলর মিদ্দি। গাল ন বাইজ্জলে। ও মা, আঁরা ফারা হন্ডে কি বন্ধ না? আঁই অনরে তো আইদ্দি আর। আচ্ছা, উনুন। আজিয়াত্তুন যারা আল্লার প্রিয় অইয়েরে হবরত যাইতো মন চাই, আঁর এক্কান আবদার রাইবেন। এই জবান দিয়েরে যত হম ফারিবেন হতা হইবেন, যত হম। প্রয়োজনর বাইরে হনো হতা হনর দরহার। এবার অনে যেত্তে হতা বন্ধ গরি দিবেন, শয়তানে অনরে গুতাইবো, মাইনষরে দিয়ে কি, আমা মুড বাড়ি গিয়ে দেনা দের। আমারে মাঝে দাম, হতাও ন হদ্দে চ। মনত রাইবেন, ইন শয়তানে গুতার দিয়া। হারন যত ঝামিলার, বেক ঝামিলার মূল অইলদে সংসার ভাঙ্গে দে জিব্বার হারনে, বন্ধুত্ব ভাঙ্গে দে। আর আল্লার লয় সম্পর্ক নষ্ট অ দে জিব্বার হারনে। তাহলে সবচাইতে বড় শত্রু কি? কেন জোরে হন না বাজি, সবচাইতে বড় শত্রু কি? এতল্লাই আঁরার রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবারে হদ্দে, ও আঁর সাহাবা, বেশি কিছু লাগতো ন, كف هذا। রসুল এইল্লা গরি জিব্বা মুবারক ধরি হদ্দে, كف هذا, এই জিব্বারে কন্ট্রোল গরি ফেলা। চারিমিক্কে কল্যাণ অই যাইবো। এবেলাই কেন এই জিনিসটা মনে অয়? এতল্লাই যত হম হতা তত সুখ। ওই আঁরা সিডেঙ্গা ভাষাত কি হই? বোবা মাইনষর। এই তো, জোরে হন না, বোবা মাইনষর। এই হতা ইয়ান এতল্লাই হঅ দে। মনত থাইবো না? আর বেশিরভাগ মানুষ বাজি যায় দে এই হতার জ্বালাত। ঠিক না? আইয়ো। অনর ঘরর মধ্যে অশান্তি, ফোয়া মাইয়া হষ্ট দের, ইয়ান অনল্লাই নিয়ামত। সুবহানাল্লাহ। অনর ব্যবসাত লস হাইয়ন, ইয়ান অনল্লাই নিয়ামত। অনে ফরীক্ষার মধ্যে ফেল গইজ্জন, ইয়ান অনল্লাই নিয়ামত। এন কি অনে রাস্তা দি যাইবার সময় হঠাৎ গরিয়েরে উগ্গা কেঁডা ফুট্টন কেঁডা। এই কেঁডা ফুড়িয়েরে যদি আল্লার মধ্যে খুশি অইয়েরে ধৈর্য ধরিত ফারন, এই কেঁডা ফুড়ন ইবা অনল্লাই নিয়ামত অই যাইবো, হাশরর ময়দানে গুনাহ মাফ অই যাইবো। মনত থাইবো না? হাশরর ময়দানত আল্লার উগ্গা বান্দা বিচারর ময়দানত যনর ফরে আল্লায় হইবো দে, ও ফেরেশতা, আঁর বান্দার চারিমিক্কে রহমতর ফর্দা তুলি দো। সুবহানাল্লাহ ন উনি, আরো জোরে হন। আঁর বান্দা যিয়ত্তি আইয়ে চারিমিক্কে এক্কান রহমতর ফর্দা তুলি দো। এবার ফর্দার ভিতরে আল্লাহ আছে আর ইতে আছে। জোরে হন না। এই ইতে ইবা আঁই অইত ফারি, অনে অইত ফারন। কিন্তু যে অইবো ইতে ভাগ্যবান। আল্লাহ ইতারে ফুছার গরিবো, এই। ওদিন্নে হাম ইয়ান গইজ্জস না? ইতে হইবো দে আল্লাহ গইজ্জি তো, গইজ্জি তো। দুইবার দুইবার স্বীকার গরিবো। হবার, হবার? অমুক তারিখ এতটা বাজে ইয়ান গইজ্জস না? গইজ্জি তো। নে বেগ্গিন গুনো, বেগ্গিন গুনো, বেগ্গিন গুনো। বেগ্গিন হিসাব লইবো, ইতে স্বীকার গরিবো, আল্লাহ গইজ্জি, আল্লাহ গইজ্জি, আল্লাহ গইজ্জি, গইজ্জি। ইতে মনে মনে জানের দে সওয়াবত্তুন কি বেশি? এবেলে ইতে মনে মনে হদ্দে হাম তো অইয়্যে। জাহান্নাম, বাঁচিবার হনো উপায়? আফসোস, কি গইল্লাম, কি গইল্লাম। যেত্তে হিসাব শেষ অইবো, আল্লায় হইবো দে, ও ফেরেশতা, আঁর বান্দারে জান্নাতর রাস্তাও দেহাই দঅ। আঁই অনর আল্লাহর হতা হইদ্দে, অনর আল্লাহ যে অনরে হতটুক ভালোবাসি না, এক্কানা বুঝিবার চেষ্টা গরন। ও ফেরেশতা, আঁর বান্দারে জান্নাতর রাস্তাও দেহাই দঅ। ইতে হইবো দে মাইল্যা ফিরের গুনাহ না বেশি, জান্নাতর হত্তুন আইলো আবার? আর আল্লাহ তো জীবনত ভুল গরি ন ফারে। তো যেহেতু আল্লাহ জান্নাত থইয়ে, নিশ্চয় এর ভিতরে হনো হারন আছে। এবার বান্দা ইবা ফুছার গরে দে, ও মওলা, আঁই উগ্গুয়া জাহান্নামি, জান্নাত ফাইলেও তোঁয়ার দয়া। কারণ আঁর তো জান্নাত ফাইবার যোগ্যতা। কিন্তু আঁর মনে জাইনতো চাদ্দে আল্লাহ, আঁত্তুন তো গুনাহ বেশি। তুঁই আঁরে জান্নাত দিলা কিল্লাই? আর বেগ্গুনর বিচার লইয়ো দে খোলা ময়দানত, আঁরগান কা গোফনে লইলা? এবার আল্লায় কি হচ্ছন? ও বান্দা, তোরগান গোফনে কিল্লাই লই হইত ফারস নি? তুই দুনিয়াত আঁর বউত বান্দা বান্দির গোফন গোফন হবর জানতি। কিন্তু ইতারা বেইজ্জত অইবো দে হনোদিন কেউর সামনে মুখ ন খুলস। তুই দুনিয়াত আঁর মিক্কা চাইয়েরে আঁর বান্দার ইজ্জত রক্ষা গইজ্জস, হাশরত আঁই তোর ইজ্জত রক্ষা গইজ্জি। তুই দুনিয়াত আঁর বান্দার দোষ গোফন রাইক্কস, আজি আঁই তোর দোষ গোফন রাইক্কি। তাল্লা মাফ কা গরি দিলে? হয়তো তুই বউত সময় গোস্সা গরিবার ক্ষমতা থাইলেও গোস্সা ন গরস, মারিবার ক্ষমতা থাইলে মাইর ন মারস, গাইল দিবার ক্ষমতা থাইলে গাইল ন দস, বদনাম গরিবার ক্ষমতা থাইলে বদনাম ন গরস। আঁরে খুশি গরিবার লাই তুই বেগ্গুনরে মাফ গরি দিয়স। আজি আঁই আল্লাহ তোরে মাফ গরি দিই। কাহিনী শেষ। এবার চন আল্লাহ জান্নাত দিবার লাই হত আগ্রহী, আর আঁরা জাহান্নামত যাইবার লাই হত প্রস্তুত। আজি এক্কান হতা হই, মানিলে মানন, ন মানিলে ন মানন, যার যার ব্যক্তিগত ব্যাপার, কিন্তু আঁই মানি। জান্নাত দিত ফারিবো দে হনে? জান্নাত দিত ফারিবো হনে? আঁরার আল্লাহ ইবা হন? রহমান। আঁরার আল্লাহ রহমান, আঁরার নবী রহমাতুল্লিল আলামিন। তইলে আঁরা আল্লাহরও নবীরও। আঁরা আল্লাহরও। সত্যি গরি এক্কানা হতা হন। রহমানর বান্দা অইয়েরে আঁরা, রহমাতুল্লিল আলামিন নবীর উম্মত অইয়েরে আঁরা যদি জান্নাত ন ফাই, আর কেউ ফাইবার হনো সুযোগ আছে না বাজান? আর কেউ ফাইবার সুযোগ নাই। কেউ ফাইবার সুযোগ নাই। জান্নাত ইন আঁরা ফাইবার হকদার বেশি। কিয়া? আঁরা রহমানর বান্দা, রহমাতুল্লিল আলামিন নবীর উম্মত। বেগ্গুন নবী শানওয়ালা, হনো সন্দেহ নাই, কিন্তু রহমাতুল্লিল আলামিন আঁরার গো ছাড়া কেউ নাই। বেগ্গুন নবী অইলদে আল্লাহর প্রেমিক, ইয়ান সত্য, কিন্তু হাবিবুল্লাহ ইবা একজন, ইবা আঁরার নবী। বেগ্গুন নবী আসমানওয়ালা, বেগ্গুন জানি, কিন্তু আঁরার নবী মেরাজওয়ালা। এই নবীর উম্মত অইয়েরে যদি আঁরা জান্নাত ন ফাই, ফইন্যার কেউ নাই। ফইন্যার কেউ নাই, হইদ্দে বাজি কেউ নাই। কেনগরি বুঝাইতাম আঁই অনরারে? কিন্তু জাহান্নামত যনত্তুন জান্নাতত যন সোজা। এক্কানা হতা অনত্তুন সুবহানাল্লাহ হইতে ডর লাগে দে নাই বুঝির। হারন আঁরা জীবন ভর উইন্নুম দে জান্নাতত যন কঠিন, জাহান্নামত যন সোজা। আজি উনতে কিন্তু উল্টা হতা, জান্নাতত যন সোজা, জাহান্নামত যন কঠিন। এবেলাই শুধু আল্লাহর হেকমত্তান বুঝিলে অনরা বেগ্গিন বুঝি ফেলিবেন। ইন বেগ্গিন চলেদ্দে, ইন বেগ্গিন ইবার ইশারায় চলেদ্দে, আর কিচ্ছু নাই। এই যে অনে আইস্যন, আঁই আইস্যি, বইস্যি, চন এই এলাকার মধ্যে মানুষর হনো অভাব আছে না? তে এদুন মানুষ উন হন্ডে? হন না বাজে? তো হোয়াল বলি উগ্গান শব্দ। এবার অনর লাভপান কি? বেগ্গিন বাদ দন। অনে এন্ডে বই থাইক্কুন দে নিম্নে 2 ঘন্টা। চাই এই 2 ঘন্টার ভিতর হউয়ান গুনাহ অইয়ে হন চাই? এই 2 ঘন্টার ভিতর সোয়াব অইয়ে না? অনে বইস্যুন দে ন। অনর সোয়াবর ফাল্লা ভারি গরি দিবেল্লাই অনর আল্লাহ অনরে বোয়াই দিয়ে দে। হদুনে হঅ দে আঁই নামাজ ন ফরি, আঁই হইদ্দে বদ্দা তুই নামাজ ন ফরস দে ন, তোর তকদিরত নাই দে। হারন রবর দরবারত সিজদা দেওয়ান ইন ভাইগ্যত্তে হোয়ার লাগে, যাত্তার ফক্কে সম্ভব। ভাইগ্যওয়ালারা হবো আল্লাহর দরবারর মধ্যে সিজদা দিত ফারে দে, যাইতে দিত ন ফারে। হদুনে চাইয়ো না মসজিদে ডাহদি ঘর অইয়েরে মসজিদত নামাজ ফরি ন ফারে। অথচ একই মসজিদর মধ্যে 1 মাইল দূরত্ব নাই, এরা মসজিদর মধ্যে নামাজ। এতাল্লা সবসময় আল্লাহর হাছে দোয়া গরিবেন, "ও আল্লাহ, আঁরে এক্কান ভালা তকদির দঅ, আঁরে এক্কান খুশ নসিব নসিব দঅ। আল্লাহ, যেই নসিবপান লই আঁই নাচ গরিত ফাইজ্জুম, এইল্লা এক্কান নসিব দঅ।" আঁরা তো এন আত তুলিলে, "আল্লাহুম্মা আমিন।" অল টল ফুডাইয়েরে। তারপরে হদুনে চন আল্লাহুম্মা আমিন অইল। ভুল হইর বাংলার। আবার হদুন আছে। ইন বলে ভিক্ষা গরেদ্দে। আর হদুন এক্কানা মনোযোগ দি গইল্লে, আল্লাহুম্মা আমিন, ইয়ান দঅ, ইয়ান দঅ, ইয়ান দঅ, ইয়ান দঅ, এই লিস্টি হই ফেলার, ডাইরেক্ট লিস্টি। আর যাইতে যাইতে হয়তো উইতরে বড় মাইয়া এক্কানা ফডাই দঅ। ইন বলে দোয়া। ইন বলে দোয়া। আর হদুন আছে দে মুনাজাত তুলিলে জায়নামাজত যাইলে দোয়াও তোয়াই ন ফায়। এনে দোয়া বউত মনত ফরে। কিন্তু দুগইত তুলিলে ইদেত্তুন আর হনো দোয়া মনত ন ফরে। এবেলে তো বাবার তাহে। দোয়া কি গইত্তাম চাইলাম দে। হুনো, দোয়া গইত্তে কিচ্ছু ন লাগে। ইয়ান লাগে দে ইয়ান। অনরা মা বাফরে ন হন, অ মা দোয়া গইজ্জো? হন না? আচ্ছা, অনরাত্তুন এই ফইজ্জন্ত মাইনষে দোয়া তোয়াইয়ে না ন তোয়ায়? বন্ধু বান্ধবে বুঝো না দোয়া তোয়াইয়ে না? ইমান আমার এক্কান হতা হইবেন। যারা দোয়া তোয়াইয়ে বেগ্গুনল্লা দোয়া গইজ্জো না, না, সত্যি গরি হন। কেউ যদি দোয়া তোয়ায় না, ও ভাই, আঁর লাই দোয়া গরিস। আচ্ছা, ঠিক আছে ভাই, তুই আঁর লাই গরিস। মাতো না, মাতো না। আরেক্কান জোরে হঅ না। এবার রসুলে হদ্দে তকদির দোয়া ছাড়া ফরিবর্তন নয়। তকদিরর হারাপ ইয়ান ভালা অইত ফারে দোয়ার মাধ্যমে। তইলে দোয়ার দরহার আছে না ভাই? এবার দোয়া আঁরাল্লা মাইনষেত্তুন তোয়াইলাম, মাইনষে আঁরাত্তুন তোয়ায় না ন তোয়ায়? কিন্তু হার দোয়া হনে গরের মাইল্লে বেরোবে, বেগ্গুন ভুলি গিয়ে। শুধু দূর, অ ভাই, আঁর লাই এক্কান দোয়া গরিস। আচ্ছা, আচ্ছা, তুই আঁর লাই দোয়া গরিস। এনে সত্যি গরি হঅ না, কিয়ল্লা দোয়া গইজ্জো না? আল্লাহ, আঁত্তুন এই ফইজ্জন্ত যারা যারা দোয়া তোয়াইয়ে, বেগ্গুনর দোয়া কবুল গরো, হইয়ো না। ইন বেগ্গুন চাবাই দে হুজুর অক্কলর উদ্দি। হুজুর, নাম ইয়ান লন। আছে না? তইলে অনে বউত জনত্তুন দোয়া তোয়াইয়েরে দোয়া ন ফন। ইন্দি রাস্তা দি যাইতে লাইগ্গুন, উগ্গুয়া ভ্যান গাড়িওয়ালা, মোটামুটি মধ্যবয়স্ক মুরব্বি, ভারী কিছু জিনিস লইয়ে। যাইতে যাইতে গাত্তার মইধ্যে চাক্কা ফরি গিয়ে। অনে হোন্ডাত আছিলেন কিংবা অটোত আছিলেন। অনে দেইকতে লাইগ্গুন দে আঁর জেডাই শক্তিয়ে। এবার অনে কেন গইজ্জুন, নিজর ব্যস্ত সময়ত্তুন মাত্র 10কান সেকেন্ডর লাই অনে গাড়িত্তুন নামিয়েরে ইবা যেত্তে শক্তি ফাইয়ে ফিছদি ফিরি চাইয়ে নে? জোরে হন না। চাইয়ে নে? চোখ অনর মিক্কে ফইজ্জে নে? চোখ অনর মিক্কে ফরিয়েরে সাহাইয্য গরি ফাইয়েরে মন্নান সেকেন্ডর আগে খুশি অইয়ে নে? ইন্দি ইবার মন খুশি অই গিয়ে, ইন্দি রব খুশি অই গিয়ে। ইবা দোয়া। এবেলা উনন, অঙ্ক আন বুঝাই দি আঁই। আজি ওয়াজ চলিবো দে অঙ্কর উদ্দি। ও বাপ, 12টা বাজি গিয়ে? ন বাজে বলাই যাবো কেন? না, না, শেষ গরি দি, হষ্ট অইছে। হালি জুমা আছে তো। হ্যাঁ? অসুবিধা নাই, দেখুন। আল্লাহ একবার আঁরারে কবুল গরো। আচ্ছা, অনরা জীবনত অইয়ে না, সনসে মাঝে মধ্যে ওই এক্কানার লাই বাঁচি গিয়ে এন্দিল্লা অইয়ে না? রাস্তাঘাটর মধ্যে। ওরো ন হইস, আজিয়া তাহাম এক্কানা অইয়ে কি দে, ওদে এক্কানার লাই। মাতো না। আচ্ছা, এক্কানার লাই বাঁচে দে কেন ভাই? ইয়ান আল্লাহর কুদরত। এবার আল্লাহ কিল্লা সারাইয়ে দে, এক্কান হারন আছে না নাই? জোরে হন না, হারন আছে না নাই? এবার কাহিনী কি আছিল শোন, তকদিরত লেহা আছিল দে কি? তকদিরত লেহা আছিল দে 2023 সালর জানুয়ারি মাসর, আজি হ তারিখ? 19 তারিখ, রাইতুর 19 তারিখ, ফজর 7টা বাজে, অনে বোয়ালখালী মুরুত্তি আইবেন, হঠাৎ গরি হোন্ডা এক্কান আইয়েরে অনরে বুম গরি মারি দিবো, অনর কেইলত যাই ফরিবো, গুম গরি, অনে যাই ফরিবেন 3 মাইল দূরে, গুম গরি, শেষ। অনরে ওয়াঁরে ওয়াঁরে লই যাইবো দে হন্ডে, বোয়ালখালী। ইয়ান কি উপজেলা? উপজেলার ডাক্তারে চাইয়েরে হঅ দে। মাতো না, মাতো না। ইয়া টেঁয়া হরচ না নরে হিসাব ফান রাইক্কো। চিরাং মেডিকেল গিয়ে না? চিরাং মেডিকেল ডাক্তারে দৌড়ে ইমার্জেন্সি লো। 3 দিন রাহনর ফরে চিরাং মেডিকেল। এবার ঢাহা বিভিন্ন বড় বড় হসপিটাল যনর ফরে এক সপ্তাহ থঅনর ফরে ডাক্তার। পাসপোর্ট লাগের না? টিঁয়া লাইবো না? ইমার্জেন্সি পাসপোর্টর টিঁয়া হম না বেশি? ডবল বেশি, শুধু বেশি না, ডবল বেশি। তারফরে ভিসা লাইবো না? বিমানর টিকেট লাইবো না? এই হরচ হমের না বাড়ের দে? আরো জোরে হঅ না। এবার অনর তকদিরত লেহা আছিল দে 2023 সালত ধাক্কা ইবা হাইতেন, 2025 সালর মধ্যে অনে মোটামুটি সুস্থ অইতেন, টোটাল হরচ যাইতো দে 40 লাখ টিঁয়া। জীবন অনে হইতে লাগে, এই এক্কানার লাই বাঁচি গেইয়ি দে। এবার কাহিনী কি অইয়ে শোন। ফেরেশতায় ফুছার গরেদ্দে, মওলা, আছিল তো ইয়ান, ইতা এক্কানা বাঁচিল কেনে? আল্লায় হদ্দে, إن الله على كل شيء قدير, ইন আঁই আল্লার কুদরত। আল্লাহ, তুঁই যেত্তে ফাল্লাই দিয়ো, নিশ্চয় হনো হারন। আঁই কিন্তু বোম মারি দিম দে, বাঁচিবে, ছোড অইলে আরেকবার জোরে হন। তুঁই যেত্তে ফরিবর্তন গইজ্জো, নিশ্চয় হনো হারন। আল্লাহ, হারন নান কি? হদ্দে উন। 4 দিন আগে ইতে নিউ মার্কেট বাজারত গিয়ে, নিউ মার্কেট। গাড়িত্তুন নামনর ফরে আঁর উগ্গা বান্দি, যার হোলত মইধ্যে উগ্গা ফোয়া আছিল। বুইজ্জো? বেক ভিক্ষুক কিন্তু বাটফার নয়। মনত রাইবান, ইয়ত মইধ্যে অনর আরেক্কান মাসালা ক্লিয়ার অই যাইবো। অনরা বউত সময় হন না যে বউত জনে নিজর আত নিজে ভাঙ্গি ফেলায়, নিজর চোখ নিজে, আঁই কিল্লা ভিক্ষা দিতাম। ইতারা আঁরাত্তুন কোটিপতি, ইয়ান ভুল হতা, আইয়ুন। 100 জনর ভিতর 99 বাটফার আছে না নাই? একজন সত্যিকার অসহায় আছে না নাই? তো অনর হাছে যে আসলে অসহায় আইস্যে, ইয়ান অনে বুঝিবেন কেনে? এতল্লাই কেউরে ধমক ন দিবেন। কারণ এই ধমক ইবা যদি আসল অসহায়র উদ্দি যাই ফরে, এতল্লাই এই মাসালা ইসলাম বুঝন ফরে দে এতল্লাই। অনর হাছে মা উগ্গা আইস্যে, অনর ফকেটত আছিল দে বদ্দা মাত্র 50 টিঁয়া। হয় টিঁয়া? অনরে যেত্তে হইয়ে, "অবা, আঁর ফোয়াবো কিছু, আঁর দম ফইত্তো না, আঁর ফোয়াবো এক্কানা উগ্গা বন হাইতাম, উগ্গা কেলা হাইতো।" মায়ে হদ্দে এরি চাইয়ো। আর অনরা জানন, যারা বাইচ্চার মা অইয়ে, বাফ অইয়ে, তারা জানে। ফোয়া মাইয়ার যদি চেহারা মলিন তাহে, মা বাফর মুখত হনোদিন হাসি ন তাহে। ফোয়া মাইয়া অসুস্থ তাইলে মা বাফর গলা দি ভাত ন নামে। ঠিক না বেঠিক হঅ না? এতল্লা মুরব্বি অক্কলে এক্কান হতা হয়, ওডা এহন বুঝদি নি, বাফ অইলে বুঝিবি, মা অইলে বুঝিবি। কিন্তু চালাক চালাক যুবক হদুন ফোয়া আছে দে, হদ্দে, কিন্তু তোঁয়ারে বুঝাইতাম চাইতে, তুঁই তো ন বুঝিলে লাগবো, বউ আনি দঅ না। এইল্লা হদুন আছে তো চালাক। আচ্ছা, আইয়ো। অনে 50 টিঁয়াত্তুন অবদ্দা 20 টিঁয়া দিয়ুন। হয় টিঁয়া? আচ্ছা, 20 টিঁয়া কি অনর গাত লাগে না? হ্যাঁ, তোর মানে 20 টিঁয়া। কিন্তু অনে 20 টিঁয়া দি কি হাম যে গরি ফেলিয়ুন, অনে কল্পনা ন গরো। এবার মা ইবা হুন্নু হইত ফারুন নি, অনর হাছে আইবার আগে আরো 10 জনর হাছে ফোয়ার লাই গিয়ে, কেউ ন দে, বেগ্গুনে বাটফার মনে গরি দূর, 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 দূর গরি তুরে দিয়ে। 20 মিনিট বাদে অনর ইবা ভিজি যাইবো তো। না, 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 না। অনে দিন দিন, ভাই, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, জাযাকাল্লাহ, জাযাকাল্লাহ, না, সমস্যা নাই, সমস্যা নাই, আলহামদুলিল্লাহ। সব, ইতারা যদি ভিজিত তারা, আঁইও ভিজিত থাইক্কুম, সমস্যা নাই, আলহামদুলিল্লাহ। একবার হন আলহামদুলিল্লাহ। আঁর মা ইবা অনর হাছে যাইবার আগে 20 জনর হাছে গিয়ে, বেগ্গুন ইবারে বাটফার মনে গরি দূরে ঠেলাই দিয়ে। তো মা মনে মনে চিন্তা গরের দে, অনর লয় দেহা অইবার আগে, "ও আল্লাহ, তোর বান্দা ভিতর কি উগ্গোরও দয়া ন অর না? আঁর ফোয়াবোরে এক্কানা হানা হাবাইতাম। তুই তো ফারস আল্লাহ, উগ্গো ব্যবস্থা গরি দেছ না।" এত্তে আইয়েরে ফইজ্জন্ত অনে। অনে তো ব্যাকগ্রাউন্ডর কাহিনী ন জানন, অনে গাড়িত্তুন নাইম্মন, অনে 20 টিঁয়া দিবি, অনে তো গেইয়ুন গই। ইন্দি 20 টিঁয়া ফঅনর ফরে মা 20 টিঁয়া ন দেহে, দেহে দে এন্ডে বুতর ফাউরুটি, দেহে দে এন্ডে বুতর কলা, দেহে দে এন্ডে বুতর ফোয়ার ফেট ভইজ্জে, দেহে দে এন্ডে বুতর ফোয়া খুশি অইয়ে। ফোয়ার খুশি এন টিঁয়ার ভিতর দেহি মার মন খুশি, ইন্দি মার মন খুশি, ইন্দি রব খুশি, রবে হদ্দে তকদির ফাল্লাই দে, 20 লাখ টিঁয়া যেন্ডে হরচ অইবো, 20 টিঁয়া দি হাম সারাই দে। বল দি রব। কি বল দি রব? এবেলা আইয়ুন, সিটেঙ্গা ভাষাত এক্কান হতা আছে, দানে হনোদিন ধন ন হমে। মাতো না বাজি। দানে হনোদিন ধন ন হমে। এবার রসুলে কি হচ্ছন? الصدقة, ওয়া কেনে খেয়াল গরিবে? الصدقة ترد البلاء। ও উম্মত, বেগ্গুনর জীবনত বালা মুসিবত আছে, কিন্তু যে যত বেশি সদকা গরিবা, বালা মুসিবত হাডাত তাইবো, হাডাত তাইবো, হাডাত তাইবো, হাডাত তাইবো। তে সদকা ইন হারে গরে দে? গরুরে নাকি মাইনষরে? তে মাইনষরে গরন মানে কি? মাইনষর মন খুশি গরো, আল্লাহ তোঁয়ার বিফদ হাডাই দিবো। মাইনষরে তুঁই আনন্দ রাহো, আল্লাহ তোঁয়ারে আনন্দ দিবো। মাইনষর বিফদ তুঁই দূর গরো, আল্লাহ তোঁয়ার বিফদ দূর গরিবো। তুঁই মাইনষরে সাহায্য গরো, আল্লাহ তোঁয়ারে সাহায্য গরিবো। এ ফ্যাশন লাগাই দে হনে আঁরা, কেনে হই? জামাই বউর লয় ন বনের, বউ জামাইর লয় ন বনের। ডাইরেক্ট দাবিক ফাইট চলের দে Tom and Jerry. আচ্ছা, ইতারারে কি Tom and Jerry গরিবেল্লা বিয়ে গরাইয়ে দে না? মাতো না। হইজ্জা গরিবেল্লা বিয়ে গরাইয়ে নাকি শান্তিতে তাইবেল্লা? তো শান্তি ন ফার কা? উনন। বউয়ে যতদিন জামাইরে জামাই মনে গরিবো, হইজ্জা চলাত তাইবো। জামাই যতদিন বউরে বউ মনে গরাত তাইবো, দোষ ধরাত তাইবো। জামাইয়ে যদি মনে গরে ইবা আঁর বউ ন, ইবা আঁর আল্লার বান্দি। সম্পর্কান আঁর বউ ন অইবো, আঁর আল্লার বান্দি। এত্তে জামাই মনে অইবো কি, ইবা তো আঁর আল্লার দিয়া নিয়ামত। বউয়ে যেত্তে মনে গরিবো আঁর জামাই ন, ইবা আঁর আল্লায় আঁল্লাই অভিভাবক দিয়ে দে। এবার হন অটোমেটিক এক্কান সম্মান আইবো না? আর সম্মান যেন্ডে আইয়ে, হইজ্জে শেষ। জামাই ঘরত্তুন বাইর অ না হাজ গরিবাল্লাই? মাতন, বাইর অ না? জামাই ঘরত্তুন বাইর অইবার সময় জামাইয়ে বউরে সালাম দিবো, "আসসালামু আলাইকুম, আঁল্লাই দোয়া গইজ্জুন, আঁই যাইর।" জামাই আইয়ে না? দরজার নক গরে না? খুলি মত্তর বউয়ে সালাম দিবো, "আসসালামু আলাইকুম, অনর ঘরত অনরে স্বাগতম।" দুইয়ান সাপ্তা গরো, এরফরে চার হইজ্জে দেহা আছে। হারন হইজ্জে তুঁই গইত্তা লাইগ্যো দে ন ভাই ও বইন, হইজ্জে গরার দে শয়তানে। তো শয়তানে মুগর মইধ্যে টেপ লাগাই দিলে আর হইজ্জে গরাইত ফাইত্তো ন। তো শয়তানে একটা মুগত টেপ কেনে লাগাইবো দে? তোঁয়ার ওই কষ্টে ফিনানি এরে এইল্লে গরি? না, আল্লার রহমত দিয়েরে ইতারে টেপ লাগান ফরিবো দে। আরো জোরে হঅ না। আর এক্কান আবদার রাহো, তিন্নান সাপ্তা জামাই বউ এই নিয়মে চলো। আজিয়েত্তুন তুঁই আঁর জামাই ন, আজিয়েত্তুন তুঁই আঁর আল্লার দিয়া নিয়ামত। জামাই হইবো দে, আজিয়েত্তুন তুঁই আঁর বউ ন, তুঁই আঁর আল্লার দিয়া নিয়ামত। সে নিয়ামত হিসাবে 3 দিন, 3 সাপ্তা সংসার গরো। তোঁয়ারার সংসার দেইয়েরে আশেপাশে মাইনষর ফেট জ্বলাইবো দে। কি রে, ইতারা ওষুধ কি হার দে, এইল্লে সুখী কা? হারন আঁরার কিছু আশেপাশে মাইনষ আছো, চাইয়ো না। ঘরর মইধ্যে আঁরার সিসি ক্যামেরা আছে না শহরত? তো গ্রাম অঞ্চলর মইধ্যে দিলে সিসি ক্যামেরার তেমন ব্যবস্থা। কিন্তু আঁরার ফারা প্রতিবেশী অক্কল সিসি ক্যামেরাত্তুন বড় হাজ গরে, টিনর ফাঁকদি ডাইরেক্ট এইল্লে গরি চাই ফেলা দে। আঁই দে কিরে অবা, কি চঅর দে? হদ্দে ফারা প্রতিবেশীর খিয়াল রাহির দি। তো তোর ঘরত চইল আছে না? হদ্দে নাই। তো ইয়ান আগে সামলাছ না, মাইনষর ঘরত কি আছে না নাই ইয়ান কা চঅর? হদ্দে ইয়ান আমার হ্যাবিট, ইয়ান আমার অভ্যাস। ইয়ান কিছু বদ অভ্যাস আছে না? আর কেন জোরে হঅ না, আছে না? আল্লাহ আঁরারে এই বদ অভ্যাসত্তুন হেফাজত গরক। আঁরার মা বইন অক্কল যারা ফর্দা গরে, আঁর অন্তরত্তুন মোবারকবাদ। আঁই সালাম জানাই। হারন অনে ফর্দা গইত্তা লাইগ্গুন দে ন, অনে অনর আল্লাহ এবং রসুলরে খুশি গইত্তা লাইগ্গুন। এবার কেউ যদি আইয়েরে অনরে একদিন হয়, আহা, আঁই কেনগরি বুঝাইতাম? অনে আল্লার রহমত, শয়তান। অনে মাঝখানদি, ঠিক আছে না? এহন অনে যেত্তে ফর্দা গইত্তা লাইগ্গুন, অনে হার মিক্কা যাইতা লাইগ্গুন? আল্লার মিক্কা। হন না, হার মিক্কা? অনে যেত্তে সুদ ন হাইতা লাইগ্গুন, হার মিক্কা যাইতা লাইগ্গুন? অনে যেত্তে ঘুষ ন হাইতা লাইগ্গুন, হার মিক্কা যাইতা লাইগ্গুন? অনে যেত্তে নামাজ ফইত্তা লাইগ্গুন, হার মিক্কা যাইতা লাইগ্গুন? আর ইন ন গইল্লে? এবার আঁর বইন অক্কলরে আঁই এক্কান ছোড ভাই হিসাবে হতা হই। শয়তানর হামান্নদি অনরে, আঁরে, আঁরারে যেনে ফারে এনে আল্লাত্তুন দূরে গরন, আর অনো হাম নাই। এবার জীবনত শয়তান দেইক্কন না? কিন্তু আজি দেকি ফেলাইবেন। শয়তানে, আঁর হতা কি উনতে লাইগ্গুন না? কেন উনন। শয়তানর হাম অইলদে মাইনষরে ফথ ভুলাইয়েরে আল্লাত্তুন দূরে লই যন। তো শয়তানরে ফশ্ন গইল্লাম দে আঁরা ওডো, তুই নিজে জাহান্নামত গেইয়স ভালা হতা, আঁরারে কা লই যর? তোর দোষে তুই যাস না, আঁরারে কা টানর? হদ্দে, তোঁয়ারারে শুরুর দেই, إني جاعل في الأرض خليفة। তোঁয়ারাল্লাই তো আঁই জাহান্নামি অই। তোঁয়ারারে ফেলাই কিল্লাই যাইতাম? তোঁয়ারারে লই যাইয়ুম দে। শয়তানর চালাকি বুইজ্জন না? শয়তানে হদ্দে আঁই এহালা যাইতাম ন। তে আঁরারে লই যাইবাল্লাই গুনার দরহার আছে না? এতাল্লাই ইতে আঁরারে দি গুনা গরায়। গুনা মানে কি জানন? আল্লাত্তুন দূরে লই যন মানে গুনা। আল্লার হুকুম অমান্য, রসুলর হুকুম অমান্য মানে গুনা। এবার শয়তানে জীবনত যদি অনরে আইয়েরে হয়, "এই, excuse me, I am Mister Iblis শয়তান। Do you know me? আমি তোমার কাছে এসেছি, আসো, আসো, চলো আমরা মদ খাই।" অনে কি মদ হাইতো যাইবেন নাকি জুতা দি ফিডিবেন? ইয়ান ইতে জানে। বুইজ্জন হতা? ইয়ান ইতে জানে। ইতে যদি অনরে আইয়ে হয় গিয়া, আচ্ছা, ইন্দি কি হনো সমস্যা অয় নাকি চিল্লা ফাল্লা গদ্দে? হ্যাঁ? না, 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 ইতে চিল্লাদ্দে হনো সমস্যা অয় না। আচ্ছা। ইতে হনোদিন অনরে আইয়েরে হইতো না, "এই, চলো না, একটা প্রেম করো না", জীবনত হইতো না। হারন অনে চিনি ফেলাইয়ন দে ইতে কি? শয়তান। এবার একই হতা, ইতে কেন গরস্যন? কোরআন না বুঝিবেন, আল্লায় হদ্দে। আঁর মুখে মুখে অনরা জানন, এক্কানা হন। قل أعوذ برب الناس، قل أعوذ برب الناس، ملك، إله، من شر الوسواس الخناس। ও আঁর বান্দা, তোঁয়ারা সাবধান থাইক্কো। আল্লায় হদ্দে, ও আঁর বান্দা, তোঁয়ারা সাবধান থাইক্কো। এই শয়তান, এই ইবলিসে তোঁয়ারারে আঁত্তুন দূরে সরাইবাল্লাই দুইভাবে হামলা গরিবো। তার মধ্যে এগ্গুয়া হামলা গরিবো দে ভিতরে ভিতরে। এবার ভিতরে ভিতরে হন্না ইয়ান অনরারে হই দির। এই ফইয্যন্ত মেজাজ গরম ন অই দিল্লে হনো মানুষ আছে না এন্ডে? আচ্ছা, মেজাজ গরম অইলে কেন লাগে? ইবা অনে ন, ইবা শয়তান। মানে কেনগরি বুঝাইতাম অনরারে? আচ্ছা, মেজাজ গরম অইলে এত্তে মাথা ঠিক থাকে না? মারিয়েরে দাঁত দুয়া ফালাই দিয়ে আছে না নাই? যে মারিয়েরে দাঁত ফালাই, ইতা আবার নিজে আফসোস গরে। বেশি গরি ফেলা, বেশি গরি ফেলা। তো আফসোস গরইন্যা তুঁই, মারইন্যা তুঁই, এত্তে আফসোস ন গর। হদ্দে এত্তে তুঁই ন আছিলা, এত্তে তোঁয়ার ভিতরে শয়তান আছিল। এতল্লাই মেজাজ যেত্তে গরম অইবো, আঁর ভাই বইন অক্কল খেয়াল রাইবা, যেত্তে দেইখতে লাইগ্যো দে মেজাজ গরম অর, যেত্তে দেইখতে লাইগ্যো হতাইন হারাফ লাগে, এত্তে অনে মনে গরিবান দে আইয়ের, আইয়ের, হন? ইতে নিজে আঁরে বাজাই দিবো দে। মারিয়েরে, আঁর আত দিয়েরে, মারাইয়েরে, শেষ পর্যন্ত ফিঙ্গারপ্রিন্ট রাখিয়েরে পুলিশে দি আঁরে ধরাইবো। ইতে বই বই এনে সিগারেট টানিবো। দরহার নাই। অনে হইবান দে গোস্সা গইত্তাম ন, গইত্তাম ন, গইত্তাম ন। যা হবি হবো, গাইল দিলে দবো, কিচ্ছু গইত্তাম ন, গইত্তাম ন, গইত্তাম ন। আস্তাগফিরুল্লাহ রাব্বি মিন কুল্লি যামবিন ওয়া আতুবু ইলাইহি, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। 3 মিনিট সহ্য গরন, সহ্য গরন, রাগ শেষ। শয়তানে 5 মিনিটর বেশি থাইত ন ফারে। তইলে অনে বিফদত্তুন বাঁচি যাইবেন। তইলে শয়তানে উগ্গুয়া হামলা গরে দে হন্ডে? জোরে হন না। আর উগ্গুয়া হামলা কেনে গরে? এবার অনারার লই মিলের না, অনারা চাইবেন দে বাজে, আঁই কেউরে শয়তান হইতাম ন, অনারা শুধু মিলের না। আর উগ্গুয়া শয়তানে হামলা গরে দে অনর পরিচিত মাইনষরে দিয়েরে। মনে গরন অনে খুব ফর্দা গরন। বিয়া এক্কান আইস্যে। অনে ফর্দা গরি যাইবেন। অনর ডাহত আইয়েরে বউবো, "কিরে, আজকে তুই কি কালারের ড্রেস পরবি?" তো অনে হইবেন, "আমি আজকে ম্যাজেন্ডা কালারের ড্রেস পরবো।" ও আচ্ছা। তো রেডি টেডি হইয়েনে, তো রেডি টেডি হইয়্যন। হনর ফরে অনে যেত্তে বোরহা ফিনতে লাইগ্যো, ছি, ছি, সবাই আজকে এরকম করে স্ট্যান্ডার্ড করে আসবে, তুই বোরকা পরে খেত, ছি। অনে মনে গইত্তে লাইগ্যোন দে ইবা অনর বইন, অনর বান্ধবী, ন বইন, এন্ডে বর গইজ্জে দে অইবে। মাতো না, মাতো না। মিলের না ন মিলের অনারা চন। আবার চন, অনে হইবেন দে না, আমি তো পরবই, আমার বাবা, আমি তো মেয়ে হয়ে বাবাকে জাহান্নামে নিতে পারি না, আমি তো স্ত্রী হয়ে স্বামীকে জাহান্নামে নিতে পারি না, আমি তো বোন হয়ে ভাইকে জাহান্নামে নিতে পারি না। আমি একজন বেপর্দা চললে তো আমার মা বাবা, আমার বাবাও প্রশ্নবিদ্ধ হবে, আমার ভাইও প্রশ্নবিদ্ধ হবে, আমার স্বামীও প্রশ্ন হবে, আমি এটা করবো না। এত্তে উগ্গুয়া তাল দেয় দে, একদিন বোরকা না পরলে কি এমন কিছু হয়? দিনে ইয়া, দিনে। আঁর বইনে হদ্দে, একদিনে না। তো এক ফোঁটা কি বিষ খাইলে কিছু হয়? খান না, এক ফোঁটা বিষ খান না। হদ্দে না, এক বোতল খাইলে যেরকম, এক ফোঁটা খাইলে ওইরকম, এটাও তো এইরকম। শয়তানে হামলা গরে দে হয় ভাবে, জোরে হন ফরিবো, হয় ভাবে। উগ্গুয়া অইলদে ভিতরগত, আর উগ্গুয়া অইলদে পরিচিত মানুষ। এবার উনো, অনে ইন্টারত ফইত্তে লাইগ্যোন, কলেজত ফইত্তে লাইগ্যোন, হটা বাজে দিয়া? 12টা 10 অই গিয়ে দে। উনো আজি আঁরা চাইত্তো ন ফারলার। ও আইয়ো, আঁর ফরিবর্তে একজন আইয়েরে ওয়াইজ গরো, আঁই যাইগই। আরেকজন আইয়েরে হইবো দে, তুমি ইন্টারে ফরো, তোমার কোনো বয়ফ্রেন্ড নাই, তোমার কোনো গার্লফ্রেন্ড নাই, আইস্যে। আজি এসে গেল, আইস্যে। হন, হন। জোরে হন, হন। আরো জোরে হন, হন। কিল্লাই হইত্তারন নি? ইতে জানে দে, অনে ইতে মনর হতা উনতেন ন। এক্কানা গইল্লে কিছু ন অইতো, এক্কানা। এবার বইন যিবা অনরে হইবো ফর্দা ন গরিবাল্লাই, ইতারে হইবেন, আচ্ছা ঠিক আছে, আঁই তোর হতা মাইন্যুম, সাদা এক্কান হস ল, উগ্গুয়া হলম ল। আঁই যিয়ান হর ইয়ান লেখ। হদ্দে কি? লেখ সোনা তুই লেখ। আমি সজ্ঞানে স্বইচ্ছায় আল্লাহকে সাক্ষী রেখে অমুকের আজকের দিনের সমস্ত গুনাহ আমি আমার কাঁধের উপর নিয়ে নিলাম। চাই লেহিয়েরে সাইন গর। আঁর গুনাহ কি হম অইয়ে দে না তোর গুনাহ লইতাম? ডাইরেক্ট ফল্টি মারি ফেলি। এবার হন, অনে ফর্দা ন গইল্লে খুশি অইবো দে হন? শয়তান। অনে ফর্দা গইল্লে খুশি অইবো দে হন? এবার সিদ্ধান্ত অনর। মাইনষরে খুশি গরিবেন না আল্লাহরে খুশি গরিবেন, ব্যক্তিগত ব্যাপার। অনে নামাজ ন ফইল্লে খুশি অইবো দে হন? শয়তান। অনে নামাজ ফইল্লে খুশি অইবো দে হন? আল্লাহ। এবার সিদ্ধান্ত অনর। কিন্তু এক্কান হতা মনে রাখবেন, যে আল্লাহরে খুশি গরে, ইতেই ওয়াফাদার বান্দা। হারন জমিন হার? আঁরা বেগ্গুন ভাড়াটিয়ে, মালিক হন? ইবারে না খুশি গরন গোলামর হাজ, ঠিক না বেঠিক? এন এক্কান জিনিস চাইয়ন, হনো হাম নাই। নামাজর টাইমত অইলে কল বাড়ি যাইবো। না, ভুল হই ফানলার। অয় না? এন হনো হাম নাই, নামাজর টাইম অইয়ে, ইতার ডাক, উইতার ডাক, উইতার ডাক। রাইতভর মোবাইল চিবের, চোগর হনো ঘুম? জোরে হন ফরিবো, শেষ ভালো যার সব ভালো তার, চোগর হনো ঘুম? যেত্তে মিনারত্তুন আওয়াজ আইয়ে, আল্লাহু আকবার, আল্লাহু আকবার। শয়তানরে চিন্নন না আজিয়ত্তুন? শয়তানরে চিন্নন না? গোস্সার সময় যেত্তে অনর ভিতরে হতা হয়, হইলে ইমদাজি, লাইলা, শাম্মালি, ইবা অনে ন, শয়তান। জোরে হন না বাজি, চিন্নন না? আজিয়ত্তুন অনর পরিচিত কেউ যদি এন হনো হতা হয় যে হতান আল্লাহর বিরোধী, রসুলর বিরোধী, অনে মনে মনে হইবেন দে, বার গইজ্জে দিলে তোর দি। হারন আঁই ন উনির তো ইতার হতা, ইয়া তোরে দিয়ে উনার দে। কেউ যদি হয় একটু একটু করলে, হুজুর আছে, আচ্ছা, উনো না, আঁরা হত্ত বড় গাধা বাজি। মাইনষে বিয়া গরে দে কি দুকুল্লাই না সুকুল্লাই? তে সুক অইবাল্লা ওয়া হুজুর আল্লাহর রহমতর দরহার আছে না? আচ্ছা, যেন্ডে গান চলে এন্ডে আল্লাহর রহমত আইবো না? অনারা হন, আঁই হইতাম না, যেন্ডে গান চলে আল্লাহর রহমত আইবো না? যেন্ডে মদ চলে আল্লাহর রহমত আইবো না? যেন্ডে বেফর্দা এন্ডে আল্লাহর রহমত আইবো না? যেন্ডে ফেম ফিরিত এন্ডে আল্লাহর রহমত আইবো না? ইন আঁরা বেগ্গুন জানি। তাহলে সুকুল্লাই সংসারল্লাই আল্লাহর রহমতর দরহার। এই আঁরা বিয়া গরির দে এন পদ্ধতিতে যেন্ডে রহমত ইন আঁই বন্ধ গরি দি। ন আইস। ইক্কা যাক, ইক্কা যাক, ইক্কা যাক, ইক্কা ন আইস। অনারা হইতা লাইগ্গুন দে, হুজুর অক্কলে বাড়াবাড়ি গরে। এবেলা আঁই অনারারে শুধু এক্কান প্রশ্ন গরি। চিটাং আদালতত যাইবেন, যেদিকিন মামলা আছে, এন্ডে দুইয়ান মামলা বেশি। আঁর ডাক্তার সাব ইয়ত আছে। এক্কান অইলদে জমির মামলা। মাতো না। যেদিন মামলা আদালতত আছে, এন্ডে সবচাইতে বেশি মামলা কি? ইয়ার ফরে দ্বিতীয় নম্বর মামলা অইলদে ডিভোর্স। ইন অনে অস্বীকার গইত্তে চাইলে ন ফারিবেন। হারন গুগল অনর হাছে আছে, অনে কেনে গুগলত সার্চ দঅ। এবার ডিভোর্স হার ভিতর অদে, ভাই ভাইর ভিতর, ভাই বইনর ভিতর না জামাই বউর ভিতর? জামাই ইবা কি? মাইয়াফোয়া না মরতফোয়া? এই যে ন মাতে। ওই সিটাঙ্গি ভাষাত হন ফরিবো, বেডা না বেডি? এই যে বেডা হঅর। জামাই ইবা কি? মরতফোয়া। আর মাইয়াফোয়া ইবা? মাইয়াফোয়া। বেডি হঅর। মাইয়াফোয়া। তো জামাইর ভিতরে উকিল আছে না? ড্রাইভার আছে না? রিক্সাওয়ালা আছে না? হুজুর আছে না? হুজুর নাই ফানলার কেন? হুজুর অক্কল বিয়া না? বুঝছো? হুজুর আছে না জামাইর ভিতর? যেদিন ডিভোর্স এই পর্যন্ত অইয়ে, এন্ডে ভিতর হউয়া হুজুর জামাই আছে দেহো। আঁই লিখিত দির অনারে ইয়ান, স্টাম্পত। হারন অনারা এদ্দুর জানন, মোকাররম বানী অন্তত অহেতুক হতা ন হয়। গবেষণা গরি হইবার চেষ্টা গরি। হউয়া হুজুরর পরিবার ডিভোর্স অইয়ে আঁরা দেহন। এবার ইসে 00.1। ইয়ো হয়তো অন্যর হারনে। বৃদ্ধাশ্রম আছে না? এন্ডে মা বাপ আছে না? ইন আঁরার মা বাপর মতো। চোগে চোগ রাহিয়েরে হনদিন হতা হইতো। আঁই হুজুররে ন চিনি, হুজুর আঁরে ন চিনে, কিন্তু আঁরা এদ্দুর হইতে জুম, মা বাপর লাই যা কিছু অইয়ে। এজু পর্যন্ত হনো হুজুরে মা বাপরে চোগে চোগ রাহিয়েরে গরম অইয়েরে হতা ন হয়। আঁই কি হইয়ুম বাজি? হইতে গেলে তো ঝামেলা, এন্ডে ক্যামেরা আছে, থক বাদ দি। না, আঁত্তুন বউত ডইল হিসাব গরি হতা হন ফরে বাজি। আঁর মাইয়া আঁর নামে বিচার দে, আঁর বাপরে এজু। ন বুঝো আল্লাহর রিজক। আঁর মাইয়া মাইজ্জু ও, সৈয়দা সানেহা বারী, ইতিরে যদি এক্কানা ডাক দি, আজকে বলবো আমি আপনার আব্বুকে। যাই আঁর বাপরে বিচার দে। আঁর বাপে আঁরে ডাহে, "এই তুই বলে আঁর নাতিরে গাইল দিস।" এজু পর্যন্ত আঁর বাপরে ই আ হন ন, চোগে চোগ রাইয়েরে হতা হইবার সাহস নয় আঁর। অথচ তিন মাইয়ার বাপ আঁই। আঁই বুঝাই ন ফারি ফানলার অনারারে হতা। দুনিয়ার মধ্যে নিয়ম অইলদে যে হামাই ইতার আতত বেগ্গিন। নাম অই গিয়ে ইতার আতত বেগ্গিন। এজু পর্যন্ত আঁর বাপে আঁরে শাসন গরে, আঁর মা আঁরে শাসন গরে। ও আঁরা তো বেয়াদবি ন গরি। কিয়া? ছোডত্তুন শিক্ষা ইন ফাই। ইয়া অনে তো ছোডত্তুন, "এই, তুমি এদিকে যেও না। এই মাম্মি ডাকো, মাম্মি, মাম্মি। আব্বু, আব্বু, একটু ওই গানটাতে একটু নাচ করে দেখাও তো।" হোঁর ভাঙতে লাইগ্গুন দে অনে, হোঁর ভাঙতে লাইগ্গুন দে। বেয়াদব বানাইতে লাইগ্গুন দে, অনে তো বুঝতে লাইগ্গুন দে। আঁরা আবার প্রশংসা গরি, ওয়া ইন নইদ্দু, কিন্তু আঁরার লাই সাবজেক্ট ন। ভাবি, ভাবি, আপনার মেয়েটা যে সুন্দর করে ডান্স করে, মাশাআল্লাহ। নাচ গরের দে নাকি? মাশাআল্লাহ। ভাবি, ভাবি, আপনার মেয়েটা যে সুন্দর ডান্স করে, মাশাআল্লাহ। আল্লাহ হদ্দে হুন মাশাআল্লাহ হন ফরি, এনে তো তুই ন জানস। ইয়ে তো হাম কি? ভাইয়া, ভাইয়া, আপনার ছেলেটা যে সুন্দর করে মদ টানতেছে, মাশাআল্লাহ। কাহিনী ইল্লা নয়। আল্লাহর ওয়াস্তে নিজর ঠেঙত নিজে কুরাল ন মাইজ্জন, হারন দিন শেষে অনে এহালা, আজরাইলর সামনে অনত্তুন জম ফরিবো দে, কেউ থাইকতো ন। জামাই, বউ, বেগ্গুন ডাহো দি থাইবো দে, আ গরি চাইতো অন ছাড়া কেউ থাইকতো ন। কিন্তু অনে যদি আল্লাহ এবং রসুলরে খুশি গরি যাইত ফারন, আল্লাহ হইবো দে, "ও বান্দা, তুই চিন্তা ন গরিস। আঁই আজরাইলরেও ফাটাই, ইতারে হইও দি, আঁর বান্দা, আঁর বান্দি জান জান বাইর গইত্তে হষ্ট ন অয়, আরাম দি লই ফেলাইছি।" আর কেন জোরে হন না সুবহানাল্লাহ। শান্তি চাওয়ানোর দরকার আছে না? আরে জোরে হন না, শান্তি চাওয়ানোর দরকার আছে না? আঁই ন হইম দে বাজি, ইয়েন ন গইজ্জো, ইয়েন ন গইজ্জো। আঁই শুধু আজি এক্কান বেগ্গুনরে শেষ হতা হই দিয়ে বিদায় লইর। ফত্যেকখান হাজ গরিবার আগে অনে মনরে প্রশ্ন গরিবেন, আচ্ছা, এই হাজসান গইল্লে আঁর আল্লাহ আঁর রসুলে খুশি অইবো না? মনরে প্রশ্ন গরিবেন, দেইবেন অনর মনে উত্তর দিবো অনরে। যদি মনে হয় দে আল্লাহ এবং রসুল খুশি অইবো, চোখ বন্ধ গরি গরি ফেলো। আর যে হাজসান গরিবার আগে অনর মনরে হইবেন দে, ওডা এক্কানা হঅ না, আঁই তো হইত ন ফারি, কোরআন হাদিস ন জানি, তুই এক্কানা হঅ না, আল্লাহ এবং রসুল খুশি অইবো না? যদি মনে হয় দে না, আল্লাহ হষ্ট ফাইবো, রসুল হষ্ট ফাইবো, দুনিয়া উল্ডি যক গই, হাম ইয়ান ন গরিবেন। অনর উদ্দা আঁর হামল দি শেষ হতা। এই দুনিয়ার মধ্যে আল্লাহরে খুশি গরি চলন। আল্লাহ হদ্দে, দুনিয়াত তুই আঁরে খুশি গরি চল, হাশরত তুই আইনি, আঁই তোরে খুশি গরি দিম। লেনদেন শেষ, আর কিছু নাই। আর ইন বেগ্গিন বাহানা, ভাই, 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 বোন, মা, বাপ, জামাই, বউ, বউ, জামাই, সংসার, পরিবার, ইন বেগ্গিন চলের দে তাল বাহানা। ন জানন ফাল্লার হতা ইন। ইন বেগ্গিন কি? তাল বাহানা, ইন বেগ্গিন অভিনয় চলের দে, বেগ্গুন অভিনেতা। কেন অভিনেতা হইতে না? আঁই এক্কান প্রশ্ন গরি, অনরা উত্তর দিন। ভাইয়া, কেন আছন? জোরে হন না। আরো জোরে হন। ও ভাইয়া, কেন আছন? বেগ্গুনে কি হই? ভালা আছি। এই ভালা আছি শব্দ ইবারে লইয়েরে যদি চিটাং মেডিকেলর পোস্টমর্টেম মধ্যে লই যায়, তো বুঝা যাইবো দে ভালা আছি হদ্দুর আছে। বেগ্গিনর মধ্যে ফরমালিন। বউত মা বইন অক্কলে মনত হষ্ট ইন বাইরে ফকাশ ন গরিয়েরে রুমর ভিতর দরজা বন্ধ গরি হাঁদে। বালুশ ভিজি যায় গই চোগর ফানিয়ে। কিন্তু ঘরর বউ তো মাইনষর সামনে হাঁইনতে গেলে আবার ঝামেলা আছে, কাহিনী লম্বা অই যাইবো। এতল্লাই ঘরত রুমত্তুন বাইর অইবার আগে মুখ টুক ফুঁছি আইয়েরে সুন্দর গরি আবার হাসি উগ্গা দিয়েরে বাইর অয়। আসলে ইবা কি মনর হাসি না মুখর হাসি? বেগ্গুনর হাসিত ফরমালিন। আসল হাসি যদি দেইখতে মন চায়, ইমাম হোসাইনর চেহারার মিক্কা চন, হাসি দেইখতে ফারিবেন। আসল হাসি যদি চাইতে মন চায়, ইব্রাহিম নবীর মুখর মিক্কা চন, হাসি ইবা চাইতে ফারিবেন। কিয়া হইত ফারন নি? এই শেষ হতা। এক্কান হাজ গরন, বেগ্গিন অনর হাছে রাহন, শুধু এই জাগান আজিয়ত্তুন আল্লাহ এবং রসুলর নামে লিহি দন। আঁর হতা অনে 1 মাস রাহন, 1 মাস। যদি ভালা ন লাগে, তারপর অনে লই ফেলিন, দরকার নাই। এক্কান মাস ইয়ান্নান, সজ্ঞানে স্বইচ্ছায়, আল্লাহর নামে, রসুলর নামে লিহি দন। হন, আঁর হনো চাওয়া নাই, পাওয়া নাই, স্বপ্ন নাই, ইচ্ছা নাই, কল্পনা নাই, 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 আর কিচ্ছু নাই, কিচ্ছু নাই, কিচ্ছু নাই, কিচ্ছু নাই। তো একজনে ফুছে গরিবো, তোর আছে কি? অনে শুধু হইবেন দে, আল্লাহ যিয়ান দেয়, যেনে দেয়, যেনে দূর। আর হনো কিছু নাই। বাস, অনে এক্কান মাস গরন। এই অন্তরত যে শান্তি আন ফাইবেন, কোটি টিঁয়া হরচ গইল্লে এই শান্তি অনে ফাইতেন না। আঁরাত্তুন বাঁচন ফরিবো দে হাল্লাই? আল্লাহ আঁরা বেগ্গুনরে বুঝিবার তৌফিক দান গরুক। আগামী বছর এই মাহফিলান আরো সুন্দরভাবে গরিবার তৌফিক দান গরুক। নামাজসান ন ছাইজ্জো ন ভাই, আল্লাহর ওয়াস্তে। হালি জুমার দিন আছে, হালি অনরা জুমার এন্ডে আজান হটা বাজে দে? 12টা, 12টা 15-20। আঁই বেগ্গুনর হাছে অনুরোধ গইজ্জুম, 11:30টা বাজে গোসল টোসল গরি রেডি অই যাইবেন। 11:45টার ভিতর বেগ্গিন শেষ। 12টার ভিতর সব যা যা আছে বেগ্গিন শেষ। এবার অনে আজানর অপেক্ষা গরিবেন। এনে আজান উইন্নুন বাইরে যাইবেন। আঁরা বেশিরভাগ মানুষ ওই একামতর অপেক্ষা গরি। আল্লাহু আকবার, আল্লাহু আকবার। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। যেত্তে ক্লাস 9-ত ফরে এত্তো, ইন্টারত ফরে দে এত্তো, বউ চার দে এত্তো, বিয়া গইজ্জি দে দিন্নো, বিয়া গরিবার ফরেও, ফথম ফোয়া অইয়ে দে দিন্নে, ফোয়া কলেজত ভর্তি অইয়ে দে দিন্নে, নাতির দাদা অই গিয়ে দিন্নো, ওই দুই রাহাত ইবা এজু চলের দে। এজু চলের দে দুই রাহাত। এক রাহাত গরি বাড়াইলে তো এতদিনে বউত রাহাত অই যাইতো। ইতো তো আবার জান্নাত। ন বুঝন ফাল্লার আঁর হতা। এতল্লাই বেগ্গুনরে হইয়ুম দে বাজি, কেন জুমার দিন আইয়ের, আর বেশির ভাগ রাতি বলে দরুদর রাত, বেশি বেশি নবীর উদ্দি দরুদ ফরিবেন। আর যত মনর দুঃখ আছে, এই মুহূর্তে আঁর মিক্কা চাইয়েরে, আল্লাহর মিক্কা চাইয়েরে বাজি, আঁর চেয়ারান এক্কানা চন, হালা দেরি, সমস্যা নাই। আল্লাহর মিক্কা চাইয়েরে বেগ্গুনর গুনাহ মাফ গরি দন। এই ফইয্যন্ত অনরে যিন যারা হষ্ট দিয়ে বেগ্গুনর মাফ। জোরে হন না, মাফ না? এই ফইয্যন্ত অনরে যারা যিল্লা অবস্থায় হষ্ট দিয়ে বেগ্গুনরে আল্লাহর মিক্কা চাইয়েরে আল্লাহর বান্দা হিসাবে মাফ গরি দন। চাইরডান আত তুলি হন, মাফ না? মাফ না, মাফ না? বেগ্গুনরে মাফ গইজ্জন না? এবার হুনন, হাদিস অনল্লাই, আল্লায় হদ্দে, যে আঁর মিক্কা চাইয়েরে বান্দারে মাফ গরে, আঁইও তারে মাফ গরি দি।